ดอกน้อย เฝ้าคอยคนที่ใจ มาโอบเอื้อเฟื้อเก็บบัวขึ้นมา เพื่อสร้างความดี และเสริมบารมีดังว่า ให้ดอกบัวนี้บูชา พระสัมมาสัมพุทธองค์ ขอนอบน้อมต่อพระรัตนตรัยแก้วเจ้าสามประการ น้อมเอาคุณพระพุทธ คุณพระธรรม คุณพระสังฆเจ้า จุ่งมาปกเกล้าเกศาปกห่มฮักษาครูบาอาจ๋ารย์ พระมหาเถระ พระเถรานุเถระ เปื้อนสหธรรมิก สหพรหมจารีทุกรูปทุกองค์ ปกห่มฮักษาศรัทธาญาติโยม โยมเฒ่าแก่อี่ป้ออี่แม่ตังหลายตี้ติดต๋ามฮับฟังรายก๋านสารธรรมยามค่ำ ตางสถานีวิทยุ 104.50 เมกะเฮิรตซ์ วัดฝายหิน น้อมไหว้สา แสดงความเคารพ แสดงความนับถือท่านอาจ๋ารย์พระครูสมุห์วิสุวัฒน์ วรกิจโจ เจ้าอาวาสวัดฝายหิน ผอ. สถานีวิทยุ 104.50 เมกะเฮิรตซ์ ต้านอาจ๋ารย์ได้แจ้งบอกมาเมื่อสักครู่นี้ว่า อันบ่มีใผจัดรายก๋านในช่วงเวลานี้ ท่านมหาสะดวกก่อ เถิงตี้พักแล้วยัง สามารถจัดได้ก่อเนาะ พอได้ฮับโอกาสจากครูบาอาจ๋ารย์นะ ก็ยินดีนะ ตี้จะทำหน้าตี้ทดแทนครูบาอาจ๋ารย์ตี้เปิ้นออกในช่วงเวลานี้ เพื่อจะหื้อศรัทธาญาติโยมตี้ฟังน้ำฟังธรรม หุมฟังธรรม อาจ๋ารย์จะต้อง อี่ป้ออี่แม่ตังหลาย อยู่ตี้ตังบ้าน วันนี้ปบปะกับอาตมาภาพพระมหาสมชาติ ชาตปัญโญ ซึ่งขณะนี้ยังจาริกแสวงบุญธรรมยาตราเพื่อการศึกษา เดินธุดงค์เพื่อการศึกษาอยู่เนาะ ศรัทธาญาติโยมอี่ป้ออี่แม่ตังหลาย ต๋อนนี้ก่ำลังจัดรายก๋านเข้าเจียงใหม่อยู่เน่อ เจ้าแม่ เดี๋ยวไปโทรกลับเน่อ ศรัทธาญาติโยมอี่ป้ออี่แม่เฒ่าแก่ตังหลายตี้ติดต๋ามฮับฟังกู้เตื้อก็จะเป๋นช่วง 9 นาฬิกาเนาะ 9 นาฬิกาเถิง 10 นาฬิกาทุกวันจันทร์ ทุกวันจันทร์อาตมาภาพก็จะจัดออนแอร์มาออกอากาศตางสถานีวิทยุวัดฝายหิน วันจันทร์นี้ก็คงจะได้จัด วันจันทร์นี้ถ้ามีเวลาก็จะจัดสดเนาะ วันก่อนพอดีจัดสดอยู่เหมือนกั๋น แต่ท่านอาจ๋ารย์บ่ได้ลิงก์สัญญาณหื้อกำ วันนี้แก้ตั๋ว แก้ตั๋วตะกี้นี้ก็สัญญาณตางเฟซบุ๊กไลฟ์ของอาตมามันตัดไปเนาะ ต๋อนนี้ท่านอาจ๋ารย์ก็คงจะเกาะสัญญาณ เชื่อมสัญญาณใหม่ละ ศรัทธาอี่ป้ออี่แม่ตังหลาย ช่วงนี้อาตมาภาพเดินธรรมยาตราเพื่อการศึกษาเนาะ ได้เดินมาตี้ตางภาคใต้ ซึ่งขณะนี้นั่นอยู่ตี้อันจังหวัดพัทลุง ยังอยู่ในเขตของพัทลุงอยู่ศรัทธา ยังอยู่ในเขตของจังหวัดพัทลุง อยู่ตี้พักริมทางเนาะ ตี้พักริมทางเขาพับผ้า เขาพับผ้า ซึ่งบ่าก่อนก็คงจะเป๋นจุดสมัยตี้ยังบ่มีโควิดหยังเตื้อ ถ้าจะคึกคักอยู่ เพราะเปิ้นแป๋งร้านค้าอยู่ตี้บริเวณแห่งนี้นี่เยอะอยู่เนาะ มีร่องรอยของความเจริญรุ่งเรืองมาก่อนอยู่ อาตมาเดินมาวันนี้มันขึ้นดอย ศรัทธาอี่ป้ออี่แม่ตังหลาย มันขึ้นดอยมา เดินออกจากวัดตะคืน คืนตี้ผ่านมาได้พักวัดอยู่ตี้พักวัดลำกะเนาะ วัดลำกะ อำเภอเมือง จังหวัดพัทลุง เมื่อเจ๊าก็ออกบิณฑบาตเดินมาต๋ามเส้นตางถนนเพชรเกษมมุ่งสู่จังหวัดตรัง ต๋อนเจ๊าก็ผ่านหมู่บ้านผ่านชุมชนมาจัดดี มาเถิงต๋อนบ่ายเนาะ ต๋อนบ่ายประมาณสัก 3-4 โมง โอ้ เตียวมาก็เป๋นขึ้นดอยขึ้นเขากำนี้ กู้เตื้อบ่ค่อยได้ขึ้นดอยขึ้นเขา วันนี้ได้ขึ้นเต๋มตี้แล้วศรัทธา ได้ขึ้นดอยมา ระยะตางตี้ผ่านภูเขาเป๋นอันตี้เนินอี้เนาะ เนินเขา ต้องเดินไต่เขาขึ้นมา ไต่ดอยขึ้นมาเนี่ย เป๋นระยะ เดี๋ยวขึ้น เดี๋ยวลง เดี๋ยวขึ้น ลง เป๋นระยะระยะนั้น เป๋นเส้นตางประมาณ 10 กว่ากิโลศรัทธา แต่บ่าเดี่ยวนี้เดินมาได้สัก 5 กิโลละเนาะ เหลือแหมสัก 5 กิโล มาเถิงสถานตี้แห่งนี้มันก็ 5 โมงแล้ว 5 โมง ถ้าเกิดว่าเดินต่อไปแหมนี้ มันบ่มีตี้พัก มันก็จะลำบากเนาะ แล้วตะกี้ ตะเจ๊าต๋อนช่วงบ่าตอนนี้ก็ฝนตกตวย อาตมาก็เลยว่า เออ แวะเข้ามาถามญาติโยมตี้เปิ้นขายของอยู่นี่สองสามเจ้าว่า สถานตี้แห่งนี้มีตี้พักก่อ สามารถพักได้ก่อ โยมเปิ้นก็บอกว่า อันมีตี้พักอยู่ตังบนอันศาลาบนหอชมวิวเนี่ย จุดชมวิวนั่น อันมีตี้พักอยู่ ก็ขึ้นมาผ่อก็ดูแล้วเป๋นลานว่างๆ ศรัทธา ก็สามารถพักได้เนาะ ก็เลยขึ้นมาพักอยู่ตังบนนี้ ศรัทธาญาติโยมอี่ป้ออี่แม่ตังหลายเนาะ ตี้ติดต๋ามก๋านทำงานของอาตมาภาพก็คงจะฮู้ว่า อาตมาภาพนั้นในปี๋นึ่งนี้ก็จะทำโครงก๋านธรรมยาตราเพื่อจ้วยเหลือก๋านศึกษาโรงเรียนขนาดเล็ก ตี้บ้านเกิดของตั๋วเก่าเนาะ โรงเรียนบ้านทุ่งโป่ง ตำบลเมืองปาน อำเภอเมืองปาน จังหวัดลำปาง ปี๋ตี้ผ่านมาจ้างครูสองคน เออ ปี๋นี้หนักแหมหน้อย อี่ป้ออี่แม่ตังหลาย จ้างครูสามคนนะ จ้างครูสามคน คนนึ่งก็ตกอยู่เดือนละ 7,000 อี่ป้ออี่แม่เนาะ เพราะฉะนั้นนี่ก็จ้างอยู่ จะใจ๊ปัจจัยอยู่นักพอสมควรนะ ตี้ผ่านมาก็ได้ทำกิจกรรมหลายอย่างเนาะ เพื่อจะระดมทุนมาจ้วยตี้โรงเรียน ตึงคณะกรรมการศึกษาขั้นพื้นฐาน ตังครูบาอาจ๋ารย์เปิ้นก็จ้วยกั๋นทำกิจกรรมกั๋นอยู่ อาตมาก็เลยว่า เออ อันถ้าปี๋นี้เนี่ย ถ้าบ่เดินธรรมยาตราก็คงจะขาดแหมนักอยู่ บ่ฮู้จะเยียะอย่างใด ก็เลยเดินธรรมยาตราศรัทธา ช่วงนี้บ่เหมาะในก๋านตี้จะเดินสักเต้าใด อากาศมันฮ้อน ตี้ผ่านมาอาตมาเดินมาตั้งแต่หาดใหญ่เนาะ เดินออกจากหาดใหญ่มาเมื่อวันตี้ 23 อากาศก็ฮ้อน แต่ว่ามันยังมีลม บ่เหมือนกับฮ้อนตี้บ้านเฮาศรัทธา ฮ้อนตังเพอุณหภูมิอยู่ประมาณ 28 29 องศาเนาะ 28 29 องศาก็พอสู้ได้อยู่ พอสู้ได้ ต๋อนก๋างวันฮ้อนๆ ก็พักผ่อนเอา ถ้าพอมันอากาศแดดร่มลมตก หรือว่ามีเมฆมาบังพ่องก็เดินต่อมา วันนี้ก็ดีหน้อย ถ้าอู้เถิงว่าเทียบกับทุกวัน วันนี้จะดีกว่าทุกวันหน้อยนึ่ง เพราะตั้งแต่ต๋อนเจ๊ามานี่ก็มีเมฆบังตลอดเนาะ เมฆบัง แล้วช่วงต๋อนประมาณเที่ยงและบ่ายนี่ก็มีฝนตก ฝนตกเป๋นระยะ ก็ได้เดินมาประมาณ วันนี้ได้ประมาณสัก 17 18 กิโลศรัทธา ปกติจะเดิน 20 กิโล วันนี้นี่ได้น้อยไปหน่อย 17 18 กิโล แต่ก็ถือว่าได้เดินเนาะ ได้เดินพอได้เหงื่อ เวลาฮ้อนก็ อันมันเปียะก็เอาผ้าไปตากนะ ไปผ้าไปตากไปหยัง ระหว่างเส้นทางก็มีญาติโยมเปิ้นคอยดูแลเรื่องน้ำ ข้าวน้ำโภชนาอาหาร ต๋อนเจ๊าบิณฑบาตมาก็พอดีญาติโยมเปิ้นนิมนต์ว่า นิมนต์ไปฉันตี้ร้านเปิ้นเนาะ ไปฉันเจ๊าตี้ร้าน โอ้ ก็ได้กิ๋นกับข้าวภาคใต้ เปิ้นนิมนต์เข้าไปฉันตี้ร้านเปิ้น ร้านนั้นก็คนเข้านักหนาอยู่ ศรัทธาญาติโยม ก็เลยได้เข้าไปฉันในหั้นเนาะ ฉันเรียบร้อยแล้วก็ออกมา ระหว่างเดินมาก็มีญาติโยมยังเอากับข้าวมาถวายอยู่ ก็เก็บไว้ต๋อนเพล ก็ฉันต๋อนเพลเหียน้อย แล้วก็แบ่งหื้อคนตี้เปิ้นเดินทางผ่านมาปบปะกั๋น ก็เอามอบหื้อกับเปิ้น เอามอบหื้อกับคนได้กิ๋นตวย ก๋านเดินธุดงค์ธรรมยาตราตางภาคใต้ หลายคนก็เป๋นห่วงอัน โดยเฉพาะเรื่องความปลอดภัยเนาะ ถ้าเป๋นตางใต้แต๊ๆ ก็น่าเป๋นห่วงอยู่เหมือนกั๋นศรัทธา เพราะว่ายังมีส่วนของเรื่องราวของความรุนแรง เรื่องราวของอะหยังต่างๆ อยู่ แต่ว่าอาตมาเดินจากหาดใหญ่ขึ้นมาตางพัทลุง มาตางเมืองตรัง มาอย่างนี้นี่ บ่ค่อยจะมีปัญหาศรัทธา แล้วก็ส่วนใหญ่อาตมาก็จะพักอยู่ในวัดเนาะ วัด เพราะเพื่อความปลอดภัย พักอยู่ในวัดเอา ทุกวัดตี้เข้าไป ตะคืนก็วัดของหลวงป้อเจ้าคณะอำเภอ เจ้าคณะอำเภอเมืองพัทลุงเนาะ ก็ได้ไปพักตี้วัดลำกะ ลำกะ เป๋นเจ้าคณะอำเภอเมือง โอ้ เปิ้นก็ต้อนฮับขับสู้ดูแลดี อัธยาศัยดี ได้บอกหื้อเปิ้นตั้งแต่วันก่อนแล้วว่า ผมจะออกเดินทางประมาณ 6 โมงเน่อหลวงป้อเน่อ สว่างแล้วแจ้งแล้ว ผมก็จะออกเดินทาง ถ้าหลวงป้ออยู่ตังนอกก็จะมากราบลา แต่ถ้าหลวงป้อบ่อยู่ ผมขออนุญาตลาเลยนะ หลวงป้อก็บอกว่าต๋ามสบายนะ ต๋อนเจ๊าก็ไปรอเปิ้นตี้หน้ากุฏิ เปิ้นก็บ่ออกมาเตื้อ ก็เลยเดินทางออกมา เดินทางออกมาเลย ก็บิณฑบาตมาก็ได้อาหารพอได้ครบฉันเนาะ แต่ว่าวันพูกนี้ก็คงจะมีปัญหาน้อย เพราะว่าห่างบ้านคน ออกจากสถานตี้นี้ไปนี่กว่าจะมีบ้านคนประมาณสัก 5-6 กิโลอี้นะ เขาบอกนะ ก็บ่เป๋นหยังศรัทธา ช่วงต๋อนเจ๊าบ่ได้ฉันหยังก็ไปได้อยู่เนาะ ช่วงต๋อนเพลต๋อนหยังก็มันมีร้านมีหยังก็เข้าร้านเข้าหยังได้ ก๋านทำงานเนาะ เกี่ยวกับก๋านบริก๋านสังคมก็ดี ก๋านจ้วยเหลือคนอื่นก็ดี อย่างในเครือข่ายคลื่นสีขาวของเฮา อย่างต้านพระครูเปิ้นก็ทำ ครูบาอาจ๋ารย์ในเครือข่ายเฮาก็จ้วยกั๋นสร้างงานในด้านสาธารณประโยชน์ สาธารณกุศลกั๋น จ้วยเหลือศรัทธาญาติโยม บางครั้งบางทีก็ไปจ้วยสร้างวัดสร้างวา ไปจ้วยงานของครูบาอาจ๋ารย์ต๋ามวัดวาอารามต่างๆ ตลอดมา อย่างอาตมานี่ก็จะไปจ้วยครูบาอาจ๋ารย์นักหน่อย เพราะติดหนี้เปิ้นนักเนาะ วันก่อนตี้ก่อนจะมาเดินธรรมยาตรานี่ก็ไปจ้วยงานต้านพระครูสมุห์วิศวัตร วรกิจโจ ตี้วัดฝายหิน ก็มีศรัทธาญาติโยมไปร่วมงานตวยกั๋นหลายคนอยู่ ไปจ้วยก๋านจ้วยงานครูบาอาจ๋ารย์แล้วก็ ต๋อนนี้ก็ต้องมาจ้วยงานของโรงเรียน ชีวิตนี้คงจะอยู่ในวังวนเนี้ย ศรัทธาญาติโยม จ้วยก๋านจ้วยงานเปิ้นไปตวย ก็ปฏิบัติธรรมส่วนตั๋วไปตวย อย่างก๋านเดินธุดงค์ธรรมยาตราเพื่อก๋านศึกษาเนี่ย ส่วนนึ่งเฮาก็ได้ประโยชน์จากก๋านทำงานของเฮาเองอะเนาะ เนื้องานของเฮาก็คือก๋านเดินธุดงค์ ก๋านเดินธรรมยาตราเพื่อก๋านศึกษา ก็อธิษฐานธุดงควัตรมา ฉันอาหารในบาตร นอนในตี้ตี้เปิ้นอนุญาตนะ ก็ปี๋นี้บ่นอนป่าจ๊า ก็นอนในตี้ตี้เปิ้นอนุญาต ก็ขออนุญาตก่อนจะพัก ก่อนจะนอน แล้วก็อธิษฐานก๋านเดิน ก๋านเดินเป๋นวัตร บ่ขึ้นรถเนาะ มีคนถาม แต่ว่าหลวงป้ออันเจ้าคณะอำเภอถาม มีคนรับบ้างไหม ระหว่างเดินทางมีคนจอดรับไหม ก็บอกว่ามีจอดรับเกือบจะทุกวันอะหลวงป้อ วันละสามสี่รายก็มี วันละ แต่อย่างวันตี้ผ่านมานี่มีสองราย แต่วันนี้นี่มีเฮ้ย ศรัทธาญาติโยม วันนี้นี่มีใผจอดถามเนาะ แต่ว่ามีคนจอดถวายน้ำ ถวายน้ำอย่างต่างๆ ก็มีตลอดตาง แต่เจ๊านี่นี่น้ำเหลือ น้ำเหลืออันเกิ่งขวด พอดีมาปะใส่ร้านค้า แล้วก็หันป้ายเปิ้นเขียนว่า ระยะทางขึ้นเขา 10 กิโล ก็มากึ๊ดว่า เอ๊ะ ถ้าไปตังหน้าบ่มีน้ำจะลำบากอีกเนาะ ก็เลยแวะเข้าไปตี้ร้านหั้นว่าจะไปขอซื้อน้ำสักสองขวด โยมเปิ้นหันอาตมาเดินผ่านเข้ามาหั้น เปิ้นก็นิมนต์ นิมนต์ นิมนต์อาจ๋ารย์ อี้นะ เฮาก็เข้าไป เปิ้นก็เอาน้ำมาถวายเหีย บ่ได้ซื้อสักกำนะ ความจริงตั้งใจ๋จะเข้าไปซื้อนะ แต่เปิ้นเอาถวายเหีย แล้วก็เดินมาแหมสักหน้อย เอ๊ะ โยมเปิ้นก็มาจอดรถตังหน้าหั้น สองสามีภรรยาลงมาหา เปิ้นเป๋นตำรวจอยู่สามชายแดนภาคใต้ เปิ้นปาแฟนเปิ้นไปแอ่วจังหวัดตรังก่ะ ไปพักผ่อนก็ไปแอ่วตรัง เอาน้ำมาถวายสองขวด โอ้ ก็เป๋นจะต๋านาบุญศรัทธา ได้น้ำ ถ้าบ่ได้แวะตี้ร้านหั้น แล้วก็บ่มีโยมเปิ้นถวายน้ำบ่ปอฉันนะ วันนี้นะ น้ำบ่ปอฉัน เพราะระหว่างตี้เดินขึ้นดอยมานี่ก็ต้องจิบน้ำมาเรื่อยๆ จิบน้ำมา จิบน้ำมา ระหว่างตี้ขึ้นดอยจากจุดตี้อาตมาบอกขึ้นมาเถิงตี้พักบ่าเดี่ยวเนี้ย เสี้ยงน้ำไปสองขวดนะ ขวดน้อย ขวดขนาดก๋างนี่แหละ เสี้ยงน้ำไปสองขวด มาเถิงตี้นี่ก็พอดีว่าเจอร้านค้าเนาะ ก็ซื้อน้ำไว้แหมสองขวด อันนี้ได้ซื้อ วันนี้ได้ซื้อน้ำเนาะ ซื้อน้ำสองขวด เพิ่งเป๋นครั้งแรกตี้ได้ซื้อน้ำเนาะ ในก๋านเดิน เพราะเปิ้นร้านค้าเปิ้นอยู่ห่างจากชุมชน เปิ้นจะเอาของเปิ้นฟรีก็บ่ดี ศรัทธาตั้งใจ๋เข้าไปซื้อเปิ้นเนาะ ทีแรกเปิ้นจะถวาย บอกว่าบ่ต้อง บ่ต้องเนาะ อยากจะซื้อ เพราะหันว่าเปิ้นมาก๊าขาย ห่างจากชุมชน ฮู้สึกว่าเปิ้นจะมาพักกั๋นอยู่ตี้นี่เลย ตรงตี้อันร้านค้าเปิ้น เปิ้นก็มีอัน มีตี้นอนอยู่ตวยน่ะ เปิ้นก็คงจะนอนอยู่ตี้นี่น่ะ หลังจากนั้นก็ขึ้นมาดูตี้พักเนาะ ขึ้นมาดูตี้พักตรงตังบนเป๋นจุดชมวิวนี้ ต๋อนนี้บ่มีใผมาชมวิวแล้ว ศรัทธา มีแต่แมงบิ่งบิว แมงค้างคาวหยังมาอยู่ อาตมาก็เลยขึ้นมาเผี้ยวพัดปัดกวาด แล้วก็มากางมุ้งเนาะ ไอ้ตี้อาตมาอยู่เนี่ย นั่งอยู่ในมุ้งเนาะ ศรัทธา ยังนั่งอยู่ในมุ้ง จัดรายก๋านอยู่ในมุ้งนี่เนาะ ศรัทธาญาติโยม อี่ป้ออี่แม่ตังหลาย ตี้ติดต๋ามก๋านทำงานของอาตมาเนาะ ได้มีความห่วงใยหลายท่าน ตี้ฟังจากตางสถานีวิทยุวัดฝายหินของเฮา และของคลื่นสีขาวก็ทราบจากก๋านตี้อาตมาได้อู้ออกรายก๋านไปว่า ช่วงนี้ได้เดินธรรมยาตราเพื่อก๋านศึกษา ศรัทธาญาติโยม อี่ป้ออี่แม่หลายคนเนาะ เปิ้นก็ติดต๋ามในเฟซบุ๊ก แล้วก็ร่วมโอนปัจจัยไปร่วม ก็มีกั๋นนักกั๋นหลาย ก็ต้องขอขอบคุณทุกท่านเนาะ ตี้ร่วมบุญร่วมกุศลกั๋น ความตุ๊กข์ความยากความลำบาก มันเป๋นสิ่งตี้ในชีวิตของพระเนาะ มันก็จะต้องเผชิญ จะต้องเจอ เจอบ่อย่างใดก็อย่างนึ่ง ถ้าเฮาเป๋นพระมา เฮาจะอยู่สะดวกสบาย อยู่กับวัดกับวา มันก็สามารถจะทำได้ แต่ถ้าเฮาต้องก๋านทำหน้าตี้หื้อนักกว่านั้น จ้วยเหลือสังคมหื้อนักกว่านั้น ก็ต้องหากิจกรรมทำ อย่างกิจกรรมตี้อาตมาทำนี่ก็ทำเพื่อจ้วยเหลือสังคมเนาะ บทบาทนึ่งของพระสงฆ์ นอกจากจะปฏิบัติในเรื่องของส่วนตั๋วแล้ว ศรัทธาญาติโยม ปฏิบัติธรรมส่วนตั๋วแล้ว อีกส่วนนึ่งก็คือต้องมีหน้าตี้ในก๋านสงเคราะห์ อนุเคราะห์ต่อศรัทธาประชาชนตังหลาย ศรัทธาประชาชน ถ้าเปิ้นลำบาก ถ้าพระสงฆ์องค์สังฆเจ้าต๋นตี้มีเมตต๋า บ่เข้าไปดูแล บ่เข้าไปสงเคราะห์จ้วยเหลือ มันก็จะบ่มีหน่วยงานอื่น องค์กรอื่นเข้าไปจ้วยเหลือเนาะ โดยเฉพาะในเรื่องของก๋านศึกษาโรงเรียนขนาดเล็ก ตี้ผ่านมาอาตมาหันหลายๆ โรงเรียนตี้ยังอยู่ได้ เพราะครูบาอาจ๋ารย์สมภารเจ้าวัดตี้อยู่ เป๋นเจ้าคณะต๋ำบลก็ดี เจ้าคณะอำเภอก็ดี เป๋นเจ้าอาวาสตี้อยู่ติดโรงเรียนเนาะ เปิ้นได้อุปถัมภ์ค้ำชูดูแล ก็ทำหื้อโรงเรียนแห่งนั้นยังอยู่ได้ มีตี้เมืองปานนี่มีหลายโรงศรัทธา อย่างโรงเรียนบ้านต้งเนาะ บ้านต้ง โรงเรียนบ้านทุ่ง ต๋ำบลแจ้ซ้อน อำเภอเมืองปาน จังหวัดลำปาง นั้นก็อยู่ได้โดยก๋านตี้ท่านพระครูโสภณวัฒนวิกรม ซึ่งก็เป๋นครูบาอาจ๋ารย์ตี้อาตมาเคารพนับถือ ได้อุปถัมภ์อยู่ ตี้หัวเมือง ต๋ำบลหัวเมืองนี่ ท่านอาจ๋ารย์พระครูสุจิตบุญญโชติเนาะ ตุ๊ปี้ยิ่ง ตุ๊ปี้ดอนเนี่ย เปิ้นเป๋นเจ้าคณะต๋ำบลหัวเมือง อันนั้นก็อุปถัมภ์โรงเรียนอยู่สองสามโรงเรียนศรัทธา โรงเรียนบ้านกล้วย โรงเรียนหัวเมือง โรงเรียนบ้านไฮ่เนาะ เปิ้นก็จ้วยดูแลตังปู้นอี้นะ อันนี้ก็ต้องอาศัยครูบาอาจ๋ารย์พระสงฆ์องค์สังฆเจ้าเป๋นแม่แรงในก๋านเรียกศรัทธาจากศรัทธาญาติโยมมาจ้วยตังโรงเรียน ถ้าเฮาจะพัฒนาแต่วัดวาอาราม เฮาป่อยโรงเรียนตี้ลูกหลานเฮาฮ่ำเฮาเฮียนอยู่นั้น หื้อเสื่อมถอยลงไป หื้อยุบลงไป หื้อปิดตั๋วลงไป ก็เป๋นเรื่องตี้น่าเสียดาย เพราะโรงเรียนขนาดเล็กในหมู่บ้านในชุมชนห่างไก๋เนี่ย ศรัทธาญาติโยม เหมือนกับเป๋นหัวใจ๋ของชุมชน มีกิจกรรมอะหยังต่างๆ ส่วนใหญ่ก็จะไปเป๋นกั๋นเนาะ อย่างตี้ครูบาอาจ๋ารย์เปิ้นว่า ถ้าบ้านวัดโรงเรียนบ่จ้วยเหลือกั๋น หรือว่าขาดสถาบันใดสถาบันนึ่งไปเนี่ย มันก็เหมือนก้อนเส้าสามก้อนอะ มีอยู่สองก้อนมันก็ตั้งบ่ค่อยมั่นศรัทธา ตั้งไปตั้งมาก็อาจจะปุ้นจะลิ้นตกไปเหีย แก๋งคว่ำไปเหียอะ แต่ถ้าก้อนเส้าสามก้อนเนี่ยมันอยู่ตวยกั๋นนี่ก็เท่ากับว่ารากฐานของชุมชนแห่งนั้น มันจะเป๋นรากฐานตี้มั่นคงแข็งแรง อย่างตึงวันนี้หมู่บ้าน บางหมู่บ้านตี้บ่มีโรงเรียนแล้วเนี่ย ก็จะหันภาพอะหยังบางอย่าง ศรัทธาญาติโยม ตี้มันขาดไป ก๋านสืบต่อวัฒนธรรมประเพณีท้องถิ่นของแต่ละหมู่บ้านนี้จะส่งผ่านโดยเด็กและเยาวชนคนรุ่นใหม่ตี้อยู่ในหมู่บ้านในชุมชน สถาบันตี้จ้วยเหลือได้นักตี้สุดก็คือสถาบันของพระสงฆ์เนี่ย ถ้าพระสงฆ์โอบเอื้อ เอื้ออาทรต่อโรงร่ำโรงเรียน เป๋นตั๋วนำเนาะ ว่าพระสงฆ์บ้านวัดโรงเรียน ซึ่งอาศัยก๋านถ้าพระสงฆ์เป๋นตั๋วนำ เป๋นผู้นำในก๋านระดมความจ้วยเหลือ มันก็จะหื้อทำหื้อโรงเรียนมีก๋ำลังในก๋านต่อสู้ได้ ทุกวันนี้โรงเรียนขนาดเล็ก ซึ่งมีนักเรียนต่ำกว่า 120 เนี่ย มีนัก ศรัทธาญาติโยม ตี้ยังอยู่ แล้วก็อยู่ได้โดยความลำบาก อยู่ได้โดยก๋านจ้วยเหลือของพระสงฆ์ พระสงฆ์องค์สังฆเจ้าเป๋นส่วนใหญ่ บางโรงเรียนอยู่ได้โดยความเข้มแข็งของชุมชนก็มี ความเข้มแข็งของชุมชนอย่างผู้นำท้องที่ท้องถิ่น หรือว่าครูบาอาจ๋ารย์ ข้าราชก๋านเกษียณ ตี้เปิ้นอยู่ในชุมชนแห่งนั้น จ้วยกั๋นระดมสรรพก๋ำลังสติปัญญา ระดมก๋ำลังทรัพย์มาจ้วยโรงเรียน ก็ทำหื้อโรงเรียนอยู่ได้เหมือนกั๋น ก็หันหลายโรงเรียน ศรัทธาอี่ป้ออี่แม่ อย่างโรงเรียนบ้านทุ่งโป่งเนี่ย ก็นอกจากอาตมาแล้วก็ยังมีผู้นำหมู่บ้าน ท่านผู้ใหญ่บ้าน ซึ่งปัจจุบันเป๋นประธานกรรมการศึกษาขั้นพื้นฐานของโรงเรียนตวย ชุดเก่านั้นเปิ้นลาออกไปแล้ว ชุดเก่าตี้เปิ้นบ่ได้ใส่ใจ๋เรื่องของก๋านตี้จะหื้อโรงเรียนอยู่ต่อนั้นเนาะ เปิ้นก็อยากหื้อโรงเรียนเฮายุบไปเต๊อะนะ เปิ้นก็เลยลาออกกั๋นไป ก็ตั้งกรรมการชุดใหม่ กรรมการชุดใหม่นี้ก็มีวิสัยทัศน์ตี้ดีเนาะ เพราะว่าได้ทำงานร่วมกับตังครูบาอาจ๋ารย์กั๋น ก็จ้วยกั๋นอย่างดี แล้วก็ดีใจ๋อยู่อย่างนึ่งว่าได้คุณครูมาเป๋นรักษาก๋านคนใหม่นี้ เป๋นคนตี้มีความตั้งใจ๋ในก๋านทำงาน ได้หันก๋านทำงานของละอ่อนชุดนี้ ทีมละอ่อนตี้อาตมาจ้างสามคนตวย แล้วก็ตี้ของเขตตวยเนี่ย ศรัทธา แล้วก็คุณครูตี้เป๋นครูประจ๋ำเนี่ย มีต๋ำแหน่งเดียวนะ บ่าเดี่ยวมีนักเรียนอยู่ 29 คน ครูประจ๋ำตี้ประจ๋ำต๋ำแหน่งแต๊ๆ นี่เป๋นข้าราชก๋านแต๊ๆ เพียงคนเดียวเต้าอั้น แต่ก็ผลก๋านเฮียนของละอ่อน ถือว่ามีผลก๋านเฮียนตี้ดี บางคนนี่ได้ไปสอบตี้โรงเรียนในส่วนจังหวัด ส่วนก๋างของจังหวัดเนาะ ไปสอบโรงเรียนกีฬาได้สามคนเฉพาะปี๋นี้นะ โรงเรียนอื่นๆ อีก แล้วก็โรงเรียนดีประจ๋ำอำเภอหั้นตวย ก็ไปเฮียนตี้โรงเรียนเมืองปานพิทยาก็หลายคน อันนี้ก็แสดงว่าเถิงเฮาจะมีนักเรียนบ่นักนะ เฮาจะจัดก๋านศึกษาด้วยความลำบาก โดยทรัพยากรตี้มีน้อย แต่เมื่อเขามีก๋ำลังใจ๋สู้กั๋นเนาะ มีก๋ำลังใจ๋สู้กั๋น ตึงครูบาอาจ๋ารย์ ตึงคณะกรรมการ และก็ตึงนักเรียนตั้งใจ๋ฮ่ำใจ๋เฮียนกั๋น ก็ทำหื้อผลงานของโรงเรียนเป๋นผลงานตี้นับว่าเป๋นผลงานตี้ดีอี้เต๊อะนะ ในระดับเขตก็ยังได้เหรียญได้หยังมา ในก๋านแข่งกีฬาเนี่ย โอ้ ละอ่อนก็เล่นกีฬาเก่ง ทำหื้อคนในชุมชนมีความสุขนะ กับวิถีชีวิตตี้ยังมีบ้านวัดและโรงเรียน เป๋นตี้รวมจิตรวมใจ๋ของศรัทธาญาติโยม ปี้น้องจาวบ้าน ศิษย์เก่ากลับมาเมื่อสงกรานต์นี้ เขาก็มามีความสุขกั๋น ถ้าโรงเรียนบ่อยู่แล้วก็หมดจบข่าว ศรัทธาญาติโยม เฮาจะจัดกิจกรรมหยังตี้โรงเรียน มันก็บ่เหมือนเก่าเหมือนเดิม แต่ปัจจุบันนี้โรงเรียนเฮายังอยู่เนาะ ตี้อาตมาจ้วยเหลือยังอยู่ แล้วก็มีประกาศจากสำนักผู้ตรวจการแผ่นดินเนาะ เปิ้นแจ้งมาครั้งก่อนครั้งนึ่ง ต๋อนนี้เปิ้นก็แจ้งมาอีกครั้งนึ่ง เป๋นก๋านสรุปก๋านพิจารณาจากผู้ตรวจการแผ่นดินว่า จากกรณีตี้โรงเรียนทุ่งโป่งได้รับก๋านประกาศหื้อไปเรียนรวมกับโรงเรียนบ้านแพะ แล้วก็อาตมาภาพและผู้ปกครองอยู่ในหมู่บ้านในชุมชนเนี่ย ยื่นเรื่องคัดค้านไปด้วยคะแนนเสียงตี้เยอะกว่าคนตี้อันจะหื้อไปยุบรวมนั้น คนตี้บ่หื้อยุบรวมนั้นมีเยอะกว่า ตางผู้ตรวจการแผ่นดิน แล้วก็ตางเจ้าหน้าตี้ตางราชก๋านพิจารณาแล้ว ก็หันควรว่าหื้อโรงเรียนบ้านทุ่งโป่ง ยังเป๋นเอกราชต่อตั๋ว ยังสามารถจัดก๋านเฮียนก๋านสอนได้ต่อไป มีประกาศสิ้นสุดมาแล้วเนาะ จากผู้ตรวจก๋านแผ่นดิน วันก่อนก็ตางราชก๋านเปิ้นก็ส่งหนังสือตี้ผู้ตรวจก๋านแผ่นดินส่งมาเถิงอาตมา มาเถิงอาตมาผู้ร้องเรียนเนาะ เปิ้นก็ส่งหนังสือมา บอกว่าต๋อนนี้ก๋านวินิจฉัยเถิงตี้สุดละ หมายความว่าตี้ไปร้องเรียนกับผู้ตรวจก๋านแผ่นดินเนี่ย เปิ้นพิจารณาเถิงตี้สุดแล้วว่า หื้อโรงเรียนบ้านทุ่งโป่งเนี่ย อยู่ไปจ๋นกว่าจะบ่มีนักเรียนเฮียนตี้โรงเรียนแห่งนั้น จ๋นกว่าจะบ่มีครูจะสอนตี้โรงเรียนแห่งนั้นแล้ว ก็ถือว่าเป๋นก๋านต่อสู้ ได้รับความยุติธรรมละเนาะ ได้รับความยุติธรรม บ่ได้ต่อสู้กับใผ ศรัทธา ต่อสู้กับอันระเบียบก๋านของตางราชก๋านตี้มันบ่ถูกบ่ควรในช่วงเวลานั้นบ่ได้เนาะ อู้เถิงความขัดแย้งส่วนตั๋วส่วนบุคคลกับคนนั้นคนนี้ อาตมาลืมไปหมดแล้ว บ่ได้เอามาใส่ใจ๋ เพราะว่าทุกคนก็มีหน้าตี้ มีบทบาท มีความกึ๊ดเห็นแบบใด เปิ้นก็ทำไปต๋ามแบบเปิ้น บ่มีใผผิด บ่มีใผถูกเนาะ มีแต่สิ่งตี้ว่า ในเมื่อเฮาหันว่ามันควรจะเป๋นอย่างอี้ เฮาก็ร้องเรียนไป ขอความเป๋นธรรมไป สุดท้ายในเมื่อความเป๋นธรรมมันมาแล้ว ต๋อนนี้เฮาก็จะต้องพยุงประคับประคองโรงเรียนนี้ หื้อลูกหลานได้ฮ่ำได้เฮียนต่อไป เป๋นหน้าตี้อีกบทบาทนึ่งของพระสงฆ์ในพุทธศาสนา ศรัทธา คุณงามความดีตี้อาตมาทำเนาะ แบ่งปั๋นหื้อกับศรัทธาเฒ่าแก่อี่ป้ออี่แม่ทุกคนตวย ช่วงนี้เดินธุดงค์ธรรมยาตราเพื่อการศึกษา ในท่ามกลางความบ่สบายใจ๋ของครูบาอาจ๋ารย์ตวย ของบ่สบายใจ๋ของศรัทธาบางส่วนตวย ในเรื่องของความบ่ปลอดภัย และในเรื่องของลมฟ้าอากาศ อากาศมันฮ้อนกว่าสุขภาพของอาตมาจะเป๋นจาใดไป มาเนาะ แต่ก็บ่เป๋นหยังเนาะ ศรัทธาญาติโยม ในเมื่อตั้งใจ๋แล้ว เฮาก็ทำหน้าตี้ของเฮา ช่วงใดตี้มันฮ้อน เฮาดูว่าสภาพร่างก๋ายบ่ไหวก็พักผ่อน ช่วงตี้เดินมานั้นก็มีปัญหาเล็กน้อยเกี่ยวกับสุขภาพ ก็คือเท้าขวาของอาตมามันบวม บางพ่องก็บวมน้ำก้า ท่านอาจ๋ารย์กิ๋นน้ำนักก้าอี้นะ แล้วก็ถ้าบวมน้ำมันก็น่าจะเป๋นสองข้าง ศรัทธา อันนี้มันเป๋นข้างเดียว ก็เลยว่า เอ๊ะ มันจะแม่นก็บ่แม่นก็บ่แน่ใจ๋เนาะ ข้างซ้ายบ่เป๋นหยัง แต่ข้างขวานี่เป๋นบวมแล้วก็นูนขึ้นมา แต่ต๋อนนี้บ่ปวดละ ฉันยาฉันหยังเข้าไปมันก็บ่ปวดเนาะ ถ้ามันบ่ปวด มันบ่บวมเพิ่มขึ้น แสดงว่าอาก๋านมันบ่รุนแรง มันปกติ พอตี้จะสู้ได้ ศรัทธาตังหลายนะ ก็ขอบคุณนะทุกคนตี้เป๋นห่วง ต๋อนนี้ 18 นาฬิกา 50 นาทีเนาะ จะแบ่งปั๋นเวลาหื้อศรัทธา เผื่อศรัทธาญาติโยมตางเจียงใหม่อยากจะโทรมาเนาะ อี่ป้ออี่แม่ตี้ฟังรายก๋านตี้เจียงใหม่ในขณะนี้เนาะ ถ้าใผอยากจะโทรเข้ารายก๋านมาอู้มาจ๋ากั๋น 0808844173 เนาะศรัทธา 0808844173 เนาะ ก็เดินธุดงค์ก็ต้องอาศัยขันติปารมี ต้องมีความอดทนกับความฮ้อน กับฝนเนาะ แล้วก็กับความเมื่อยล้าในก๋านเดินทาง ต้องอดทนเอา ศรัทธาตังหลาย แต่ก็มีก๋ำลังใจ๋เนาะ มีก๋ำลังใจ๋ เพราะเฮาฮู้ว่าสิ่งตี้เฮาทำอยู่ เฮาทำเปื้อใผเนาะ มันก็เป๋นพลังผลักดัน เป๋นก๋ำลังตี้ขับเคลื่อน ทำหื้อเฮาต้องเดินสู่เป้าหมาย ต้องเดินไปจ๋นเถิงเป้าหมายตี้เฮาตั้งไว้ อาตมาตั้งเป้าหมายสำหรับก๋านมาเดินตี้ภาคใต้ จะเดินเถิงวันตี้ 10 ศรัทธา เดินวันตี้ 10 จากหาดใหญ่จะไปเถิงภูเก็ต ต๋อนนี้มาเถิงตี้พัทลุง บ่าเดี่ยวนี้เหลือแหมประมาณ 30 กว่ากิโล จะเถิงจังหวัดตรังเนาะ ก็วันพรุ่งนี้ก็ยังบ่เถิงเตื้อก้า ตั๋วอำเภอเมืองตรัง อำเภอเมืองตรังคงบ่เถิงเตื้อ จากตรังแล้วก็จะไปกระบี่ กระบี่แล้วก็เข้าไปพังงาภูเก็ตต่อไปศรัทธา อันนี้ก็เป๋นเส้นทางตี้จะเดินเนาะ กึ๊ดว่าเวลาแหมสัก 10 วันนี้วันตี้ 28 เนาะ 29 วันพูก 29 เวลาแหมสัก 10 กว่าวันนี้ก็คงจะเพียงพอตี้จะเดินไปเถิงจังหวัดภูเก็ต เมื่อเถิงภูเก็ตแล้วก็วันตี้ 10 วันตี้ 10 วันตี้ 11 เนาะ ก็จะนั่งเครื่องจากภูเก็ตกลับไปตี้ลำปาง ไปเดินต่อตี้ลำปางแหมประมาณสัก 1 เดือนนะศรัทธา ประมาณสัก 1 เดือน เดินตี้ลำปาง ในพื้นตี้ลำปางต๋อนนั้นก็คงจะ ใบไม้ใบหญ้าก็คงจะเขียวขึ้นมาพ่องแล้วกั๋นเนาะ ฝนก็คงจะตกลงมาพ่องละ อากาศก็คงจะลดความรุนแรงในเรื่องของหมอกควันและก็ความฮ้อนลงเนาะ ช่วงนี้ได้ทราบข่าวว่าศรัทธาตังหลายได้กิ๋นเห็ดถอบแล้วเนี่ยเนาะ ตังเจียงใหม่ตังละปูนเห็ดถอบออกแล้ว ลำปางก็คงจะออกแล้ว อาตมามาไก๋บ่ได้กิ๋นเห็ดถอบละ ปี้น้องกิ๋นไปก่อนเต๊อะเนาะ เห็ดถอบ ช่วงออกใหม่ๆ ก็คงจะแปงอยู่เนาะ เห็ดถอบเนาะ ไฟไหม้บางครั้งบางทีก็ เปิ้นบอกว่าเป๋นผลดีกับเห็ดถอบนะ แต่มันบ่เป๋นผลดีกับสุขภาพเฮา ถ้าอู้เถิงว่าแลกระหว่างเห็ดถอบกับสุขภาพของปี้น้องประชาชนคนตังหลายแล้วมันก็บ่คุ้มกั๋นเนาะ แต่เยียะจะใดมันศรัทธาญาติโยม ห้ามจะใดก็ได้ เขาจะลู่จุดอยู่ดี ความฮ้อนมันก็แห้ง มันก็แล้งขนาดเนาะ บ้านเฮา อย่างดอยพระบาทตี้สุนทรมุนีตี้อาตมาอยู่ ช่วงตี้อาตมาอยู่ อู้ ไฟไหม้ตึงวัน แล้วก็หมอกควันไฟป่านี่มันตึงเข้ามาเหมือนกับมัวคุ้งตุ้งวันค่ำอะศรัทธา เฮาก็หายใจ๋เอาอากาศตี้มันตี้มีแต่หมอกควันเข้าไปตลอดเนาะ เอาปี้น้องตางอันเจียงใหม่นี่บ่มีใผได้เบอร์โทรโลนี่ฮะ ปี้น้องจางเจียงใหม่บ่มีใผโทรมา 0808844173 เนาะ ถ้าใผจะโทรมาก็ เอามาแล้ว เจริญปอน โยมแม่อำไพ เรืองเดชก้า อันลุงไปไหนเดี๋ยวนี้ครับ อยู่อันพัทลุงใช่ไหม โอ้ บ่ฮ้อนก่อลูก บ่าเดี่ยวนี้อยู่บนดอยเน่อแม่ บนอันบนดอย อ๋อ โยมเปิ้นว่าอัน แต่เฮาอยู่ต๋อนนี้ตี้อยู่บนศาลานี่ก็บ่ฮ้อนนะแม่ อากาศมันเย็นนี่หว่า อัน โยมมีสมัย ถ้าอยู่ ให้บ่ฮู้เสียลูกเดินก้า ปี้มีสมัยอะ โอ้ ก็บ่ฮู้กำเตื้องก่อฮะ บ่ฮู้ว่าเปิ้นฮู้ก่อนะ เดี๋ยวบ่ฮู้ แม่ได้กับเปิ้นเว้นติดต่อ แม่ได้ติดต่อ ปี้มีสมัย อ๋อ เจ้าอีแม่ แต่ชัดเจนดีลูก ใช่แม่ลินเนี่ย อ๋อล่ะ เสียงชัดเจนดีเนาะ เจ้า แม่ลินขอนตาลเนี่ยนะ เจ้าแม่ แม่อยู่ใก้ๆ วัดขอนตาลเนี่ย อ๋อ วัดขอนตาลเนาะ แม่ได้ยินลูกบอกว่าจะเดินพระธุดงค์นี่นะ เจ้าแม่ แม่เกิดมาขึ้นถึงดูฮ้อนก็ฮ้อน เจ้าแม่ ขอบคุณโยมแม่นักๆ เน่อแม่เน่อ เจ้า แต่ชัดเจนดีลูก สาธุ ปลอดภัยนะลุงเน่อ สาธุแม่ สาธุ เจ้า บุญฮักษาเน่อแม่เน่อ เจ้า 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 สาธุ แม่อำไพ เรืองเดช อ้าว ต่อไปแม่เล็ก โอ้ เจริญพรโยมแม่เล็ก ธรรมนัส เป็นห่วงจังเลย สงสารมาก โอ้ ท่านนั้นจิตใจดีมากเลยนะ ช่วยเหลือเด็ก โอ้ โยม ใช่ไหม เลื่อมใสขนาดเลย ใช่ แล้วก็เป็นห่วง เห็นเดินขาแข้งบวม ขา จ้าแม่ ดีขึ้น ดีขึ้นแม่ ดีขึ้น ได้กินยา ได้ทายา ดีขึ้นแม่ จะส่งของมาให้ จ้าแม่ ท่านกำลังเดินธุดงค์อยู่เนาะ จ้าแม่ ฟังทุกวันเนี่ย ฟังตอนเช้ามืดก็ฟัง โอ้ สาธุ ขอบคุณนะโยมแม่นะ จ้า เป็นห่วงท่านมากเลยนะ จ้า สาธุ สาธุ ขอให้ท่านทำอะไรลุล่วงไปเลย สาธุแม่ ให้เจริญก้าวหน้าไป สาธุ สาธุ มีความสุข รักษาสุขภาพเลยนะท่านนะ สาธุแม่ ขออนุญาตแม่สลับสายก่อนนะ แม่สุแก้ว คำอ้วน ศรีโพธาราม เจริญปอนอี่แม่ เออ ถ้าว่าเชียงใหม่บ่ได้มีเบอร์มีค่ะ มีก่อล่ะ เจ้า มีค่ะ บ่ตันได้โทรเหมือนกั๋น อ๋อ บ่ตันได้โทร เอ๊ะ ว่าดับปิ้งบ่ลังอัน มีใผได้เบอร์เหียก้าเอ็น่ะ ใช่จ้า เห็ดถอบยังบ่หัน แม่ยังบ่หัน ฮะก้า เออ เฮาหันเขาส่งมาหื้อผ่อลำปูนออกแล้วอินว่ะ โอ้ย แม่ วันนี้แม่บ่ได้ไปลำปูน เออ เจ้าแม่ เจ้า วัน จ้ะ อันท่านบ่เจ็บอีกแล้วเนาะ ดีขึ้นแล้วแม่ เจ็บบ่เจ็บ แต่ว่ามันก็สีบวมๆ อยู่ เจ้า เจ้า บวมมันตึงนานหายหน่อย เจ้าแม่ เจ้า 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 สาธุ บุญรักษาแม่สุแก้ว เจริญปอนโยมแม่ ฟังแล้วลูก ลูก เจ้า ลูกอยู่ไหน อยู่พัทลุง จังหวัดพัทลุง ลูกเป๋นหยัง ยังบวมค่ะ บวม อ๋อ เดินนะกะแม่ เดินมานั่น เดี๋ยวนี้พัก ดีแล้ว พัก ดีแล้ว เออ พักละ พักละ พักอยู่ตี้ศาลา ศาลาชมวิวนี่ อยู่หั้นหลายวันอยู่ก่อลูก โอ้ วันเดียวผูกกับไปกะ พักคืน คืนนะกะ เดินไปอยู่ แม่ อ๋อ ว่า เดินไหว นะ เดินไหว เจ้า เออ เอายาหยังไปตวยก่อลูก โอ้ เปลือยาน่ะ ไปหาหมอแล้ว เจ้า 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 สาธุ สาธุ เอ้า ฮับสายยายพรก่อนเน่อ อี่แม่ เจริญพร ยายพร ร้องวัวแดง เจ้า นมัสการเจ้า เจ้า ยายพร เวลาหมดแล้วนะเนี่ย มาบ่ได้ก็หมดเวลาซะลวด โอ้ เอารอด เอารอด เออ จ้า จ้า เออ เวลาหมด หมดเวลา ขอหื้อยายพรมีแต่ความสุขความเจริญเน่อ จ้า ญาติโยมทุกท่านทุกคนตวย ก็ขอลารายก๋านไปด้วยเวลาเพียงเต้าอี้ ก็ขอหื้อทุกท่านมีแต่ความสุขความสวัสดี อย่าได้มีโรคภัยไข้เจ็บมาเบียดเบียนบีฑาต้านเจ้าตังหลาย อายุ วัณโณ สุขัง พลัง เป๋นโอกาสตี้ดีนะ ศรัทธาญาติโยม เพราะฉะนั้นก็จะได้เข้าในชั่วโมงตี้สองนี้ แหม 1 ชั่วโมงเนาะ อ่ะ ก่อนตี้จะเข้ารายก๋านชั่วโมงตี้สองนี้ ก็อยากจะมีเพลงเพลงนึ่งเนาะ มาฝากกับศรัทธาญาติโยม เพลงพระธุดงค์ ชีวิตพระธุดงค์ คือความรู้สึกตื่นเต้น เดี๋ยวก่อนเน่อ หาก่อน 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 หาบ่ปะเตื้อ ให้พลาดถลำ หากเห็น อ้าว เจริญพร อี่แม่มีหยัง ฮะ ฮะ นี่ก็ อันนี้นะ จัดรายก๋าน เอาละ ศรัทธาญาติโยมตังหลายเน่อ อ่ะ ขอเช็คอัน รายก๋านตี้ลำปางสักกำ วันนี้ 18 เถิง วันนี้ 19 แล้วก็ 19 เถิง 20 นาฬิกานี้ ปกติ ต้าน ผศ. ดอกเตอร์ อนันต์ อุปสอด เปิ้นจัดรายก๋าน เดี๋ยวอาตมาเช็คกำเน่อ ศรัทธาญาติโยม เช็ค เช็คว่าถ้าบ่มีเปิ้นบ่ได้จัดก็จะได้หื้อตังละอ่อนเขาเกาะลิงก์สัญญาณเนาะ ไหนๆ เฮาก็จัดอยู่นี่แล้วก็เกาะลิงก์สัญญาณไป แต่ถ้าเปิ้นจัดก็แล้วไป ถ้าญาติโยมเสียดายเวลาของตังสถานีเนาะ บ่จัดแต๊เน่อ ศรัทธา เดี๋ยวขออนุญาตติดต่อกับคนตี้เปิ้นดูแลสถานีก่อนเนาะ ดูแลสถานี น้องนัท สถาพร สุตาคำ อยากกิน น้องนัท สถาพร สุตาคำ อยากกินหมูกระทะกับเธอ เพลงรอสายเปิ้นม่วน ไปเลยไม่ได้เลย สุดท้ายต้องกินข้าวไข่เจียว น้องนัท น้องนัทรับสายหน่อย น้องนัทรับสายหน่อย อยากกินหมูกระทะ อยากกินหมูกระทะ อยาก อ้าว อ้าว ศรัทธาญาติโยมเน่อ ขออนุญาตกำเนาะ ต๋อนนี้ตี้ลำปางมันมีเป๋นเพลงอย่างเดียว ก็เลยว่าอยากจะหื้อเปิ้นเกาะสัญญาณจากตังเจียงใหม่ก็ได้ แต่สัญญาณลิงก์จากตังเจียงใหม่ก็ได้เนาะ เช็คลูกสาวกำก่อนเน่อ สถานีตังลำปางของเฮา วันเสาร์วันอาทิตย์นะ วันเสาร์นี้จะเป๋นต้าน ผศ. ดอกเตอร์ อนันต์ อุปสอด ส่วนวันอาทิตย์จะเป๋นของต้านอาจ๋ารย์เสน่ห์ กาหลง ต้าน ผศ. อนันต์ เปิ้นสอนอยู่มหาวิทยาลัยราชภัฏลำปาง บางครั้งเปิ้นก็บ่ได้เข้ารายก๋าน แต่ว่าจะเปิดเพลง ติดต่อแล้ว ดับปิ้ง ดับปิ้ง เถิงสองรายเลย เออ เอาละ ศรัทธาญาติโยม อ่ะ เฮาก็อู้กั๋นไปเนาะ อู้กั๋นไป ถ้าเขาติดต่อ ถ้าติดต่อได้ก็จะหื้อเปิ้นเชื่อมสัญญาณไปตี้ลำปางตวย ศรัทธาอี่ป้ออี่แม่ตังหลายเนาะ ตะกี้ได้อู้จ๋าไปเถิงเรื่องของก๋านทำงานของอาตมาเนาะ ธุดงค์ธรรมยาตราเพื่อการศึกษา ก็เดินคนเดียว มีหลายๆ คน เตียวตวยพ่อง เดินตวยพ่อง จะได้มีเปื้อนอี้นะ อาตมาก็เลยว่าอัน คือถ้ามันมีก็ดี แต่ว่าคนส่วนใหญ่ ครูบาอาจ๋ารย์ส่วนใหญ่ หรือว่าพระภิกษุสามเณรส่วนใหญ่นั้น เปิ้นก็บ่ได้มีความคิดเห็นเหมือนกับอย่างเฮาอะเนาะ แล้วก็ถ้ามาเดินตวยกั๋น บางครั้งบางทีปัญหามันก็มีสะปะ ศรัทธาญาติโยม เรื่องสุขภาพของเปิ้นของตั๋ว และเรื่องความ บางครั้งบางทีเปิ้นจะพักหั้น เฮาบ่พัก เฮาจะพักหั้น เปิ้นบ่พัก เอ๊ะ มันก็จะก๋ายเป๋นปัญหาตี้ทำหื้อก๋านเดินทางอาจจะเกิดปัญหาขึ้นนี่นะ ก็เลย ตัดสินใจ๋เดินรูปเดียวองค์เดียวเนี่ยนะ มันสะดวก เฮาจะไปพักตี้ไหนก็ได้ จะไปนอนตี้ไหนก็ได้ เจ็บเป๋นเย็นอุ่นก็ดูแลตั๋วเอง อันบอกโยมนี่เนาะ ศรัทธา อย่างเนี้ย เฮามีปัญหา ถ้ามาตวยกั๋นนี่ปัญหามันก็จะมีหลาย หลายอย่าง ศรัทธาญาติโยมตี้จะต้องแก้ไข ตี้จะต้องจัดก๋านเนาะ แต่ถ้าเฮามาคนเดียวอี้มีปัญหา เฮาก็อยู่คนเดียว วันนี้ญาติโยม เปิ้นข้อความเปิ้นเขียนเกี่ยวกับ เรื่องของเปิดใจ๋ เปิดใจ๋หื้อกว้าง ยอมฮับความกึ๊ดเห็นของผู้อื่น ยอมฮับผู้อื่น เปิ้นบอกว่าคนเฮาเป๋นตุ๊กข์ในเรื่องของตางก๋านทำงาน นิสัยใจ๋คอ อยากหื้อคนถูกใจ๋เฮา หื้อดีเหมือนเฮา เมื่อเขาทำบ่ถูกใจ๋ ก็ตัดสินใจ๋ว่าเขาบ่ดีบ่ถูกนะ เอา ฮับแหกำก่อน โยมแม่ว่าอย่างใด จ้า เจ้า ตะกี้อันก็ แม่หัวว่าวัดอันเนี่ย ศรีภูมิมาเนาะ เจ้า เจ้า อ๋อ แล้วก็วัดตุงโป่งเหรอ วัดตุงโป่งประชุมวันตี้ 21 ว่าจะจัดงานใดแม่ ประชุมอยู่ เจ้า ยังวันตี้ 21 ยังบ่จะจัดงานเตื้อแม่ เจ้า เจ้า บ่มีหยังเตื้อเลย มีหยังเตื้อ มีหยังเตื้อเลย เออ เดี๋ยวประชุมแล้วจะแจ้งหื้อศรีเนาะ โทรมาแจ้ง คนเฮาเป๋นทุกข์ในเรื่องอยากจะหื้อคนอื่นเป๋นไปต๋ามตี้ใจ๋เฮาต้องก๋าน ทั้งก๋านทำงาน ทั้งนิสัยใจ๋บ่ได้ โดยเอาความกึ๊ดเห็นของเฮาเป๋นใหญ่ ศรัทธาญาติโยมตังหลาย คนบางคนนี่ตุ๊กข์เพราะเรื่องของก๋านตี้อยากหื้อคนอื่นเป๋นอย่างตี้เฮาต้องก๋าน บางครั้งมีลูกมีเต้าเนี่ย เอามีลูก คนตี้มีลูกมีเต้านี่ส่วนใหญ่อยากจะหื้อลูกเต้าเป๋นนั่นเป๋นนี่เนี่ย ลูกเต้าบางคนป้อแม่เป๋นทนายความ ป้อแม่เป๋นครูบาอาจ๋ารย์ เป๋นทหารตำรวจ เป๋นผู้หลักผู้ใหญ่ ก็อยากจะหื้อใจ๋เขามา ศรัทธาญาติโยม ก๋ายเป๋นคนเสียผู้เสียคน เพราะว่าถูกป้อแม่กดดัน ถูกป้อแม่กดดัน บ่อยากจะทำ แต่ว่าป้อแม่ก็บังคับจะหื้อเยียะหื้อทำอย่างตี้ป้อแม่ต้องก๋านหื้อได้ พอละอ่อนเขาต่อต้านเนาะ ต่อต้านป้อแม่ก็เป๋นตุ๊กข์ ปอใจ๋ บางคนนี่มีเถิงขนาดตี้ว่า อันบ่ยอมเฮียนหนังสือ ศรัทธาญาติโยม ป้อแม่มีสตางค์ส่งไปเฮียน บางพ่องไป แต่บ่เฮียน เปิ้นจบกั๋นหมด ตั๋วบ่จบ ตั๋วบ่จบ บ่ฮ่ำบ่เฮียนสักกำ ตี้หนักไปกว่านั้น บางคนนี่ประท้วงป้อแม่ โดยก๋านทำบ่ดีไปเสียเลย อยากจะไปเฮียนเรื่องอื่น อยากจะไปเยียะอย่างอื่น ป้อแม่ก็บังคับจะหื้อเป๋นราชก๋านจ๋นได้ อยากจะหื้อทำอย่างตี้ป้อแม่ตั้งความหวังไว้จ๋นได้ แต่ละอ่อนบ่ชอบบ่หุม อย่างคนจีนก็เหมือนกั๋น ศรัทธาญาติโยม บางเตื้อเปิ้นก๊าขายเนี่ย เปิ้นก๊าขาย โอ้ สร้างฐานะหลักฐานไว้ อยากจะหื้อลูกมาสืบทอดอำนาจ สืบแตนป้อแม่ ละอ่อนจิตใจ๋มันไปตางก๊าตางขาย ไปตางเป๋นเจ้าของร้าน ศรัทธา หนีไปเป๋นรับจ้างเหีย ไปทำงานรับจ้าง หนีไปเป๋นข้าราชก๋าน ก็มีจัดนักนะ ศรัทธาญาติโยม ป้อแม่ก็ต้องตุ๊กอกตุ๊กใจ๋ ตุ๊กอกตุ๊กใจ๋กับเรื่องหมู่นี้ เรื่องหมู่นี้จริงๆ แล้วนะ ศรัทธาญาติโยม ถ้าเฮาเข้าใจ๋วางอารมณ์ได้เนาะ เฮาอยากหื้อเปิ้น คนอื่นเป๋นอย่างตี้ใจ๋เฮาคิดนั้น มันเป๋นเรื่องเหมือนกับยาก อย่างกับเฮาจะเข็นครกขึ้นภูเขาเนี่ย คนไหนตี้เปิ้นโจคดีว่า เออ ลูกเต้าเปิ้นน่ะ มีอุปนิสัยตางเดียวกับป้อแม่ นั้นก็ดีไป ส่งไปฮ่ำไปเฮียนก็ยังตั้งใจ๋ฮ่ำใจ๋เฮียน พอไปสอบไปหยัง ป้อแม่แนะนำหื้อไปสอบทหาร ตำรวจ ผู้หมวดผู้ก๋องก็ไปสอบได้ ได้เป๋นข้าราชก๋านต๋ามตี้ป้อแม่อยากหื้อเป๋น เปิ้นมีความสุขอย่างอั้นก็มี ศรัทธาญาติโยม แต่บางคนตี้อาตมาได้ฮู้จักเนี่ย บอกว่าตี้ได้เป๋น เป๋นอันนั้นอันนี้เนี่ย แต่สุดท้ายเลือกอาชีพนี้เพราะว่าป้อแม่อยากหื้อเป๋น ก็เลยต๋ามใจ๋เปิ้น เพราะต๋ามใจ๋เปิ้น บางคนนี่ก็บ่มีความสุขนะ ศรัทธา บางคนนี่บ่มีความสุขในก๋านทำงานอย่างตี้ตั๋วเองบ่ชอบใจ๋เลย แต่บางคนก็ทำไปทำมาก็มีความสุขกับสิ่งตี้ตั๋วเองทำ ทางฝ่ายลูกบางคนก็โดนป้อแม่บังคับ เออ บ่อยากจะทำอย่างอั้นอย่างอี้ แต่จ๋ำเป๋นต้องทำ ต๋ามใจ๋ป้อแม่ ทั้งๆ ตี้ตั๋วเองบ่มีความสุขสักหน่อย ในอาชีพในงานตี้ทำนั้น เขาก็มาเล่าหื้อฟัง เฮาก็เลยมากึ๊ดว่า เออ คนเฮาเนี่ยมันก็ ป้อแม่บางคนเนี่ย ศรัทธาญาติโยม บ่สมหวังตี้ลูกบ่เป๋นอย่างอั้นเนี่ย ก๋ายเป๋นประชดประชันชีวิตตั๋วเก่า ป้อแม่เถิงบางคนก็ย้อนลูก ย้อนบังคับลูก ลูกเสียผู้เสียคน ป้อแม่ก็ผิดกั๋น เดียดหื้อกั๋น ด่าหื้อกั๋น ป้อก็ว่าย้อนแม่นั่นน่ะ แม่ก็ว่าย้อนป้อนะ เอาไปเอามาก็เป๋นครอบครัวแตกแยกไปแหม ต่างป้อแม่ก็แตกกั๋น ผะแลผะแจ เอาลูกเต้าก็แตกกั๋นไป ลูกเต้าก็ไปติดเหล้า ติดยา ติดยาเสพติดไปเหีย ป้อแม่ก็ก๋ายเป๋นคนตี้ โอ้ จากคนตี้มีฐานะหลักฐาน พอแยกทางกั๋นแล้วก็ก๋ายเป๋นคนตี้ไปเจอกับปัญหาความลำบากขึ้นมาแหม อันเนี้ยย้อนตี้ว่าเฮาบ่ฮู้จักในก๋านตี้อันจะเข้าใจ๋คนอื่น จะเข้าใจ๋กับตั๋วเก่า อันน่ะ ตั๋วเก่าอยากจะหื้อเป๋นแบบนี้ก็ต้องเป๋นแบบนี้ ถ้าเป๋นบ่ได้ก็จะเกิดความบ่สบายใจ๋ เกิดความตุ๊กข์ใจ๋ขึ้นมา อันนี้ก็เป๋นตุ๊กข์ของคนเป๋นป้อเป๋นแม่ ของคนเป๋น แม้กระทั่ง บ่ใจ้กระทั่ง บางคนเนี่ย เป๋น อย่างเฮาเป๋นตุ๊เจ้าเนี่ย ตุ๊เจ้ามีญาติโยมก็ดี มีลูกศิษย์ลูกหาก็ดี มีเปื้อนสหธรรมิกก็ดี อยากหื้อคนนั้นเป๋นอย่างอั้น อยากหื้อคนนี้เป๋นอย่างอี้ อยากหื้อผู้ใหญ่บ้านเป๋นอย่างอี้ อยากหื้อมัคนายก ป้ออาจ๋ารย์ อยากหื้อป้อแก่วัดเป๋นอย่างอั้นอย่างอี้ ก็อยากหื้อเป๋นอย่างอั้นอย่างอี้ บางคนนี่เถิงกับตี้บังคับหื้อเปิ้นเป๋นอย่างตี้ตั๋วเองต้องก๋านหื้อเป๋น ใจ๊อำนาจบาตรใหญ่ ใจ๊อำนาจบาตรใหญ่บังคับหื้อคนนั้นคนนี้ต้องทำต๋ามตั๋ว ถ้ามีอำนาจแต๊ก็ดีไป ถ้าคนอื่นเปิ้นเลื่อมใสศรัทธาต่อตั๋วเฮา เฮามีบารมีสูงก็สามารถทำได้ก็ดีไป แต่บางคนนี่บารมีบ่เถิงบ่านี้ ศรัทธาญาติโยม โอ้ สมภารเจ้าอาวาส ศรัทธาจะได้ยินอยู่เสมอว่าผิด ไปผิดกับป้อแก่บ้าน ผิดกับอันคนนั้นคนนี้ เอาไปเอามาอยู่บ่ได้ อันนี้ก็มี บางครั้งบางทีเหมือนกั๋นเนาะ สมภารก็จัดดี แต่ผู้ใหญ่ก้าอะหยังก้า คณะกรรมการวัดวาอารามแห่งนั้นต้องก๋านหื้อเปิ้นเป๋นอย่างนั้น ต้องก๋านหื้อเปิ้นเป๋นอย่างนี้ สุดท้ายก็เป๋นอย่างตี้ตั๋วบ่ต้องก๋านบ่ได้ ก็ต้องมีเรื่อง มี อันต้องก๋านหื้อคนอื่นเนี่ยเป๋นอย่างตี้ใจ๋เฮาคิดเนี่ย มันก็คงเป๋นไปได้ยาก เป๋นไปได้ยาก แต่ว่าตั๋วของเฮาเองนั้น ถ้าอยากจะหื้อมีความสุขในเรื่องนี้ เฮาก็ต้องเข้าใจ๋เขา เข้าใจ๋เขาเป๋นอย่างอี้ เพราะโยมมันก็จะจบตี้ตั๋วเฮานี่ แต่ถ้าเฮาบ่ฮู้จักอันในก๋านแป๋งใจ๋หาคนอื่นเนี่ย จะเอาแต่ใจ๋ของตั๋วเก่าอย่างเดียวนั้น ก็คงจะปบปัญหา มีความตุ๊กข์ไปตลอดเหมือนกั๋นเนาะ เฮาต้องเปิดใจ๋กว้างออก ต้องยอมฮับว่าคนทุกคนน่ะเติบโตมาบ่เหมือนกั๋นนี่นะ ต๋ามสภาพสิ่งแวดล้อม ก๋านอบรมบ่มนิสัย ก๋านศึกษาเป๋นต้น ก๋านตัดสินใจ๋ว่าจะเป๋นคนดีหรือเลวอยู่ตี้ความกึ๊ดของเฮานั่นเอง ศรัทธา ถ้าเฮาทำถูกใจ๋เฮาก็ชอบ ก็ว่าเขาดี แต่ถ้าเขาทำบ่ถูกใจ๋ก็ขัดแย้ง บ่ลงรอยกับเฮา บ่ชอบตี้ บ่ชอบก็ว่าเขาบ่ดี อันเนี้ยคือคนทั่วไปจะเป๋นอย่างอี้ ทุกคนอยากจะหื้อคนอื่นเป๋นต๋ามใจ๋เฮาตี้เฮาปรารถนา เป๋นก๋านไปบังคับธรรมชาติหื้อเป๋นไปต๋ามใจ๋ตี้เฮาต้องก๋าน ซึ่งความจริงแล้วนั้น เฮาจะไปบังคับบีบคั้นหื้อทุกอย่างเป๋นไปต๋ามใจ๋เฮานั้น เป๋นไปบ่ได้ เฮาบ่มีอำนาจอะหยัง แต่เฮามาปรับเปลี่ยนตี้ใจ๋ของเฮา หื้อมันปรับปรุงเปลี่ยนแปลงความฮู้สึกใหม่ได้ โดยหื้อเข้าใจ๋ธรรมชาติของ เช่น บางคนขี้บ่น ขี้จ่ม ขี้อิจฉาริษยา ชอบทะเลาะเบาะแว้ง บ่ยอมกั๋น บางครอบครัวอยู่ตวยกั๋น แรกๆ ก็ฮักกั๋นเกรงใจ๋กั๋น พออยู่ต่อไปต่อมาก็ออกลายก็มี ศรัทธา มีปากมีเสียงบ่ลงรอยกั๋น ด่าว่าทำร้าย บางครอบครัวต้องแตกแยก หย่าร้างเลิกลากั๋นไปก็มีมากมาย ทั้งนี้ก็เพราะสิ่งตี้เปิ้นฮ้องว่าความโง่เขลาเบาปัญญาของเฮาเอง โกรธหลง บ่เข้าใจ๋ธรรมชาติของชีวิตและจิตใจ๋นั่นเอง ทุกคนมีอุปนิสัยใจ๋คอเป๋นของของตั๋วเอง เป๋นของของเขา ถ้าเฮายอมฮับความเป๋นธรรมดาเช่นนี้ได้ ก็จะอยู่ร่วมกั๋นได้อย่างมีความสุข มีความสบายใจ๋ อันนี้เป๋นบทความตี้เปิ้นส่งมา เออ ฟังแล้วอ่านแล้วมันก็เป๋นสิ่งตี้เป๋นความจริง เป๋นสัจธรรมชีวิต ในพุทธศาสนาเปิ้นก็ตึงสอนว่าเอาใจ๋เขามาใส่ใจ๋เฮา เอาใจ๋เขามาใส่ใจ๋เฮา เปิ้นบ่ได้เอาใจ๋เฮาไปใส่ใจ๋เขานะ ศรัทธา เอาใจ๋เขามาใส่ใจ๋เฮา ใจ๋เปิ้นใจ๋ตั๋ว กำคนอื่นตังหลายเนี่ย เขาก็ต้องก๋านหื้อเฮาเป๋นไปต๋ามอำนาจของเขา เฮาก็ต้องก๋านหื้อเขาเป๋นอำนาจของเฮา เพราะฉะนั้นเฮาจะเยียะหื้อเขาอยู่ในอำนาจของเฮา มันเป๋นไปบ่ได้ ก็ใจ๋มันก็เหมือนกั๋น ตี้เฮาอยากจะหื้อคนอื่นเป๋นไปต๋ามใจ๋เฮา มันอาจจะเป๋นไปได้ยาก ศรัทธา เจริญปอนโยมแม่ เจ้า เออ ต๋อนนี้พระมหาพักอยู่วัดไหน อยู่ตี้พัทลุง อยู่ตี้อันตี้พักริมทางอี้แม่ เป๋นจุดชมวิวของอันภูเขาแห่งนึ่ง เขาพับพาอี้ก่ะ ตางลำปางเป๋นใดพ่อง เปิดเพลงก็ว่าจัดรายก๋าน มีใผจัดก่อ เปิดเพลงเจ้า ต๋อนนี้นะ เออ ตะกี้ติดต่อไปหาละอ่อนมันนั่น เขาบ่ฮับสาย เออ ก็แล้วไปเนาะ เปิดเพลง ความจริง ฟังเพลงแล้วแบบปิดวิทยุแบบว่า เออ เออ นี่บ่าเดี่ยวนี้ก็จัดรายก๋านออกเจียงใหม่ปู้นน่ะ ลำปางเขาบ่ได้ผ่อ เขาบ่ได้เกาะสัญญาณสักกำ อ๋อ เจ้า เจ้า เด้อ มานานเฮาก็ได้จะกลับลำปางบ้านเฮาแล้วเนาะ เจ้า อีแม่บ่เมินแล้ว บ่เมินแล้ว เจ้า เจ้า สาธุเน่อแม่เน่อ ปวดความนี่อันจะได้พ่องหายดีก่อเจ้า ดีขึ้นละ ดีขึ้นละแม่ ดีขึ้นละเน่อ เออ จ้า เป๋นห่วงเนาะ มันฮ้อนเกินเนาะ เจ้า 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 บ้านเฮาก็ฮ้อน ฝนก็ตึงตกเลย ฝนตกก่อเจ้า เจ้า ก็ตกนะแม่ วันนี้ตกหลายรอบอยู่ เดินมาก็หยุดอยู่หลายรอบ เจ้า ตางใต้นี่ฝนดีอยู่ เออ บ้านเฮามันบ่ตกเนาะ เจ้า ตกคือมันตก ตกอยู่จั่งซี้เนาะ เจ้า สาธุเน่อแม่เน่อ เจ้า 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 สาธุ สาธุเจ้าแม่ พอดีจัดรายก๋านอยู่ อู้กับเปิ้นเมินก็บ่ได้ ศรัทธา เนาะ เพราะฉะนั้นเฮาถ้าอยากมีความสุขก็เอาใจ๋เขาใส่ใจ๋เฮา อย่าไปเอาความกึ๊ดของเฮาเป๋นใหญ่อย่างเดียว มันลำบาก ศรัทธาญาติโยม ใผก็ต๋ามเต๊อะ ถ้าเอาความกึ๊ดของตั๋วเองเป๋นใหญ่นี่ ส่วนมากก็จะต้องตุ๊กใจ๋กับความกึ๊ดของตั๋วเก่านะ ความกึ๊ดของเฮาจะเอาไปใส่ คือคนอื่นเขาจะยอมฮับเฮานั้น นอกจากเขา มันเป๋นความกึ๊ดของตี้ว่ามันสามารถเข้ากับเขาได้ เขาถึงจะยอมฮับเนาะ ในความกึ๊ดนั้นๆ วันนี้อาตมาได้เดินทางมาถึงจังหวัดพัทลุง จะเข้าไปสู่เมือง ดังเนาะ ญาติโยมตี้เข้า ก่ำลังเข้ามาฟังต๋อนนี้ โยมแม่จันเป็ง โยมแม่จันขุมคำเนาะ แจ้ห่มก็เข้ามาติดต๋าม ศรัทธาญาติโยม ปกติถ้าจัดรายก๋านอยู่ลำปางนี่ บ่าเดี่ยวนี้พอดีลำปางเปิ้นนั้นบ่ได้ลิงก์สัญญาณไปเนาะ ก็เลยบ่ได้สวดมนต์กั๋นสักกำ สายเข้ามา อ้าว เจริญปอน ฮับสายเนาะ นมัสการ จากไหน หลวงต๋าเหรอ ใช่แล้ว แม่นแล้ว อ๋อ หลวง จ้า เพราะว่าอาจารย์อยู่แถวนั้นก็เลยต้องใช้โทรมุกแล้ว อ๋อ จ้า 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 เพราะว่าโทรมุกมันจะแรงกว่า อ๋อ โทรมุกแรงกว่าเหรอ จ้า แรงกว่าเนี่ย ชัดเจนเลยของอาจารย์น่ะ อาจารย์เป็นไง โอ้ ชัด ยังเที่ยวอยู่หรือว่าอยู่พักผ่อนตอนนี้ พักผ่อนแล้ว หลวงต๋าทางนี้มืดแล้ว พักผ่อนละ โอ้โห โอ้โห ชีวิตเนี่ยอาจารย์นะ จ้า ให้กำลังใจชีวิต ชีวิตเจ้าสู้ๆ ครับ ครับผม ขอบคุณท่านอาจารย์มากๆ ครับ ครับ ตุ๊ลุงกิจ พุทธอุทยานเจียงใหม่ เอ้า ศรัทธาญาติโยมเนาะ แลกเปลี่ยนกั๋นมา เอ้า ใผจะโทรมาก็โทรเข้ามาได้เลยเนาะ 0808844173 โทรไปตวย อู้ไปตวยเนาะ อู้ไปตวยเรื่องราวต่างๆ มีหยังกึ๊ดได้ก็จะเอามาอู้ เพราะว่ารายก๋านมาฉุกเฉิน บ่ได้เตรียมตั๋ว ต้านอาจ๋ารย์แจ้งมาด่วนล้ำไป ก็ขอบคุณต้านอาจ๋ารย์พระครูสมุห์วิศวัตร วรกิจโจ ต้านอาจ๋ารย์ก็ โอ้ ถ้ามีเวลาว่างเปิ้นก็แจ้งมาหื้อเนาะ วันนี้ก็บ่มีใผจัดเวลาในช่วงนี้ ต้านอาจ๋ารย์ก็เลยแจ้งมาหาอาตมา ก็ต้องขอบคุณต้านอาจ๋ารย์เป๋นอย่างสูงเนาะ ศรัทธาญาติโยมเนาะ 0808844173 อ่ะ ต๋อนนี้จะฮับสายเปื้อจะได้แลกเปลี่ยนกับศรัทธาญาติโยมพ่อง ศรัทธาญาติโยมอยากจะอู้จะจ๋าหยังก็โทรมาแลกเปลี่ยนกั๋นเนาะ ช่วงนี้เป๋นช่วงตี้อาตมาภาพทำโครงก๋านเกี่ยวกับก๋านศึกษาเนาะ โรงเรียนขนาดเล็ก อ้าว ยายพร ตะกี้น้อยๆ เดียวแหละ เอา อู้เหีย ได้น้อยเดียวไหม จ๊ะ เจ้า ยาย ก็ได้ยินข่าวตี้ลุงยองบ่ ได้ยินข่าวว่าบ่สบาย แต่ว่าบ่ฮู้รายละเอียดนะ เปิ้นออกมาอยู่บ้าน อยู่วัดนั่นล่ะ อ๋อ ดีแล้วกะอั้น นอนได้คืน คืนละสองคืน อ๋อ วัดนั้นเปิ้น ถ้ามา พระครูเปิ้นอยากหื้อพักผ่อนนะ ว่าได้หน้าแล้วนะ อ๋อ เจ้า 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 ถ้ามันได้หลับดีนอนดีอย่าง เออ เจ้า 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 อี่แม่ เอาเดินธุดงค์ค่ะ แล้วบ่ได้หลับดีเนี่ย สาธุนะ ยายพรนะ ขอบคุณตี้รายงานข่าว เจ้า ถ้าบ่ฮอดก็ฮอดเนี่ย เจ้า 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 ขอบคุณ ขอบคุณ ฮ้อนก็ก้า เจ้า ฮ้อนก็พักอะกะ เจ้า เจ้า สาธุนะแม่ยายนะ จะฮับสายคนลำปางก่อนเน่อ สาธุ สาธุยาย เจริญปอนแม่บัวเย็น เจ้า นมัสการพระอาจารย์เจ้า เดี๋ยวอยู่ไหน อยู่พัทลุง เออ ตะกี้ดูในเพจ นี่หยัง เวลาออกรายการหลับต๋าเนี่ยหยัง ใค่หลับอ่ะเดี๋ยวเนี้ย เอาในวัดเท่านั้นเอง เออ อันหยังก็ บ่ใจ้ในวัดอี่แม่ บ่าเดี่ยวนี้เป๋นตี้หยังก็ อันตี้พักริมทางอะ ต๋าป้อจะหลับ ป้อจะหลับละ เปิ้นโทรมาอันหื้อเข้ารายการก็จ๋ำเป๋น แต่หมู่นี้ ในวิทยุหมู่นี้มีแต่เพลง ก็นั่นน่ะ ติดต่อน้องนัทก็บ่ได้ ติดต่ออี่ล่าแอมก็อันถ้าจะเฮียนอยู่อะ น้องนัทมันนั่น บ่ได้อยู่ใก้โทรศัพท์ก็ได้ หัวโทรติดต่อบ่ได้ เจ้า ก็เลยว่า เออ หื้อหลานเปิดเฟซบุ๊กดู เออ ออกแต๊ ออกแต๊ ก็เลยโทรมาหานี่ เจ้า เจ้า สาธุ ขอบคุณอี่แม่นะ เจ้า บุญฮักษาแม่เน่อ เจ้า สบายดีเนาะ เจ้าแม่ เจริญปอนแม่กรกมล จ้า นมัสการจ้ะ แม่ฟังจาก ตลอด แม่ฟังจากไหน ฟังอัน 104 จ้ะ วัดฝายหิน อ๋อ จ้ะ วัดฝายหิน แม่อยู่ดอยน้อยฟัง 104 ได้เหรอ อยู่ แม่ ฟังได้จ้ะ อ๋อ เหรอ จ้ะ ฟังได้ตี้เดียว อ๋อ ตี้อันวัดฝายหินตี้เดียว จ้ะ อ๋อ จ้ะ จ้ะ ดูแลสุขภาพด้วยนะ จ้า โยมแม่ขอบคุณมากๆ ขอบคุณมากๆ อากาศทางเหนือเราร้อนอยู่ไหมตอนนี้ ตอน ตอนนี้ 39 ฮะ ดูในโทรศัพท์นะ โอ้ เหรอ จ้ะ โอ้ ดูในโทรศัพท์นะ แต่ จ้ะ อันมันร้อนน่ะ ใส่รองเท้าหรือเปล่า ใส่ อะ ใส่แม่ ใส่ เออ เออ ใส่ ว่า ไม่ จะบอก ไม่ใส่ไม่ได้ มันเป๋นพื้นไอ้ปู ไอ้อะไร ปูนยางมะตอยแม่ ร้อน ร้อนระอุเลย สัก 11 โมงนี้ต้องใส่แล้วแม่ 11 โมงไปถึง 3-4 โมงนั่นน่ะ จ้ะ จ้ะ เมื่อวันนั้นไม่ได้ดูว่าแม่ทำงานเนาะ ได้มาดูอันย้อนหลังในแอปมันน่ะ อ๋อ จ้ะแม่ แอป แอป ยุงกัดแล้ว ฮะ ยุงกัด ยุงเยอะ นั่งอยู่ในสวนยางพารา อากาศเย็นดีแต่ยุงเยอะจัง ยุงชุม ยุงตัวเล็กๆ อะแม่ ยุง จ้ะ ยุงรำคาญเหรอ เขาบอกยุงรำคาญเหรอ มันตัวเล็กๆ นะ ใช่ ถ้ายุงลายอะ เพราะว่ามันเป็นยุงป่าเนาะ ใช่ ใช่ ยุงป่า ก็เดี๋ยวถ้ากลับมาถึงอันที่อันท่าน ที่ไหนแม่ พูดไม่ออก อึก ที่ จุก อ๋อ จ้ะ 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 ที่ท่านอัน พักเหรอ จะเอาปัจจัยไปจ้างครูที่มาสอนเด็กอะเนาะ จ้ะแม่ จ้ะ เดี๋ยวท่านกลับมาก่อนเนาะ เดี๋ยวค่อยว่ากัน จ้า จ้าแม่ เป็นกำลังใจให้นะ จ้าแม่ ขอบคุณแม่มากนะ จ้า ดูแลสุขภาพด้วย จ้า ฟัง จ้า ตลอดแต่จะไม่ค่อยโทรเท่าไหร่ อ๋อ สาธุ ถ้า จ้า เดินธุดงค์ก็เลยโทรหาเนาะ จ้า เป็น จ้า กำลังใจให้นะท่านนะ สาธุ สาธุแม่ ดีมากเลย จ้า ขอบคุณ สุขภาพ กำลังใจ แข็งแรงเนาะ จ้า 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 นมัสการค่ะ สาธุค่ะ เออ แม่กรกมล ปกติไม่ค่อยโทร แต่ว่าอันนี้ถือว่าโทรให้กำลังใจ โยมแม่บอกอยากให้กำลังใจเนาะ เลยได้โทรมา แม่กรกมล วันนี้ก็มีหลายๆ ท่าน หลายๆ คนเปิ้นโทรมาต๋อนตี้อันเดิน ตังเมืองฝางก็โทรมา โยมแม่จันทร์ศรีสุขา อี่แม่ก็โทรมาหื้อกำลังใจ๋อยู่ตลอดเหมือนกั๋นเนาะ แม่ครู แม่ครูยา แม่ครูธัญญานะ จากเจียงใหม่ รับชมอยู่ รับชมอยู่ ขอบคุณแม่ครูเน้อ แม่ครูธัญญา แม่ครูธัญญา เอ้า ช่วงนี้ เอ้า เดี๋ยวกั๋วเปิ้นโทรมาแหม ถ้าเปิดเพลงเดี๋ยวเปิ้นโทรมาก็จะต้องฮับสายแหม นี่ 104.50 เมกะเฮิรตซ์ อ้าว เจริญพร 1539 ไหว้สาเจ้าพระอาจารย์ เจ้า แม่บ้านนางเลเจ้า แม่ หมู่เป๋นก๋ำลังใจ๋หื้อเน่อ แล้วก็พอดีว่าแม่หมู่แม่จะรวบรวมกั๋น เพราะว่าอาจารย์ขึ้นมาตังหมดลำปางก่อน แม่จะพากั๋นจะเอาไปถวายหื้อนี่นะเจ้า อ๋อ เจ้า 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 บ้านนางแล หมู่บ้านนางแลนี่เจ้า เจ้า เป๋นก๋ำลังใจ๋ตลอด เจ้าแม่ ที่สมัครติดตามตลอดเลย โอ้ ขอบคุณอี่แม่เด้อ เออ แม่หันนั้นตี๋นของพระอาจารย์เนาะ ไม่รู้เนาะ เออ แม่ก็ว่า เออ บุญของเปิ้นนี่เนาะ เจ้า เออ แม่ท้องทุกข์แม่จันทร์ที่รวมกั๋นตี้ไปนะ แม่ก็ เจ้าแม่ เออ รวบรวมกั๋นเนาะ สำเนียงกั๋นเนาะ ถ้า เจ้า ไปมาตั้งแต่ก่อนนี่นะเจ้า เจ้าแม่ ก็รองานนั่นก็ได้อี่แม่ เดี๋ยวนี้ เออ ตึงขึ้นไปเต๊อะ เพราะจะขึ้นไปเดินตี้ลำปางน่ะ ขึ้นไปเดินตี้ลำปาง แหมประมาณเดือนนึ่ง เจ้าแม่ เจ้า แม่ก็ว่าอันนั้น ร้อน ลูกๆ มันมาเฮ็ดก่อนเนาะ เจ้าแม่ เจ้า ก๋ำลังใจ๋เน่อ ดูแลสุขภาพดีๆ เน่อ เจ้าแม่ ขอบคุณแม่นักๆ เน่อ เจ้า แม่ เจ้า สมัยตามตลอดเลยเน่อ เจ้า สาธุ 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 เจ้า เจริญปอน โยมแม่ ฟังจากเฟซบุ๊กล่ะ เจ้า ฟังจากเฟซบุ๊กเจ้า เจ้า ถ้าหลับขนาดนี้ อัน แต่เจ้าพักผ่อนอยู่ โยมแม่ยังหลับแล้วนี่ แต่เจ้าอันพักผ่อนอยู่ พอดีอันยังบ่ได้สักงีบ ก็แต่ก็อันฮ้อนเนาะ ฉันข้าวแล้วสักจ๋ำลำนี่ก็เลยอันเอนตั๋วลงหั้นพักผ่อน ก่ำลังจะงีบเนี่ย โอ้ หมอนั่นนั่นเดินข้ามน้ำจมๆ มา ทำอะไร มันไปเลี้ยงงัวมา มันมาฮ้องเหีย เออ ก็เลยอันตื่นมานั่งอู้กับมันหั้นเหีย ก็เลยอันบ่ได้พักสักกำ แต่เจ้าน่ะ เลยหลวดอัน เจ้า เดิน เดินเหียกะ มาออกกี่โมงนี่ ฮะ ต๋อนนี้ออกตี้ฝายหินตั้งแต่อัน 17 นาฬิกามา เอ้ย กี่โมงนี่เดี๋ยวนะ 18 กะฮะ 18 เถิง 19 19 เถิง 20 เนี่ย แหม เดี๋ยวก็หลับอะครับ เออ ก็เดี๋ยวก็พักอะ ออกรายก๋านแล้วก็เงียบอะ เจ้า เจ้า วันพูกก็ตื่นเจ๊าลุยต่อ เจ้า เจ้า ขอบคุณอี่แม่เน่อ เจ้า เดี๋ยวนั้นก็ว่ากั๋นทีหลัง เดี๋ยวแม่โอนไปหื้อเนาะ เจ้า อี่แม่ เจ้า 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 สาธุเน่อ จะขอบคุณ เจ้า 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 ไปครับ เจริญปอน โยมแม่ชีกันทนี เจ้า ฟังอยู่ตลอดนะเจ้า โอ้ ล่ะ เจ้า เยียะก๋านแล้วละกา ดูแลลูกพระลูกเณรเรียบร้อยแล้วเนาะ เจ้า ดูแลลูกเณรเรียบร้อยแล้วเจ้า โอ้ มีฝนมีลมบ่าเห็บมีก่อเจ้าตังปุ้น ตังเพ่บ่มีบ่าเห็บ แม่ฝนก็ตกก่าฝนนะ หอลมก็บ่ปอนักเต้าใดนะ เจ้า เจ้า รักษาสุขภาพเน่อ เจ้าเป๋นห่วงขนาด เจ้า อากาศนี่ก็จะดี ค่อนข้างจะดีกว่าบ้านเฮา บ้านเฮามันฮ้อนแฮงเนาะ ตังเพ่ยังมันฮ้อน แต่ว่ามีต้นไม้ มีลมเย็นอยู่แหม เจ้า โอ้ ตังนี้มีฝนตึงลม เออ ว่า ลมตา โอ้ ปื้นหลังคา น่ะ ไปเป๋น 30 กว่าแผ่น โอ้ แถวใดแม่ บ้านลายข้ามกา เจ้า บ้านน่ะ วัดหลวงตาเฮานี่กะ หม่อนจอมพอนี่กะเจ้า กะ จอมพอกระโดนกะ เจ้า หม่อนจอมพอกระโดนไป 30 กว่าแผ่นปู้นน่ะเจ้า โอ้ หลวงตาเอาตังค์ไหนมามุงหลังคาน่ะ มีตังค์หั้นน่ะ เจ้า ก็สิทำนั่นแหละ พึ่งว่าแต่เจ้าล่ะ โอ้ เจ้าแม่ หมู่บ้านหมู่ 7 พึ่งไปหลายหลังขนาดเจ้า สาธุ โอ้ เจ้า เจ้า ก๋ำลังใจ๋ ฮักษาสุขภาพเน่อเจ้า สาธุแม่ สาธุ สาธุ เจ้า เป๋นห่วงอยู่ สาธุ สาธุเจ้า เจ้า ขอบคุณนะแม่เน่อ เจริญปอนโยมแม่ ไหว้สาเจ้า เจ้า วันนี้ยังหายกั๋นหมดเหรอ วันนี้บ่มีใผออกวิทยุสักคน โอ้ ไปไหนกั๋นนะ ตะกี้อันติดต่อน้องนัทไปก่อน น้องนัทมันบ่ฮับสาย พอดีต๋อนนี้ออกอากาศอยู่ตี้อันเจียงใหม่ ว่าจะหื้อน้องนัทมันเกาะสัญญาณออกลำปางตวยเองนะ นี่น่ะ บ่มีกำเตี้ย ก็ถ้าจะออก ยังบ่ได้เกาะกำเตี้ย เกาะไอ้แม่ เพราะว่ามันอัน เป๋นหยังกั๋น เออ น้องนัทมันบ่ฮับสายเฮา อีหล้าก็ไปเฮียนกรุงเทพฯ ปู้นนะ ไปอันวังน้อยปู้นน่ะ น้องแอมพัชริยาน่ะ น้องแอมมันอยู่ เจ้าแม่ บ่ได้ออกเหียละก้า ลำปางวันนี้เนาะ วันนี้หมดสิทธิ์ละ แม่ก็เป๋นห่วง บ่าเดี่ยว แม่ว่าบ่าล่างเป๋นอะหยังกายเนาะ เออ บ่าเดี่ยวนี้ 19.42 แล้วนี่ เออ 19.42 แล้ว อีแม่ดูในอันเฟซบุ๊กก็ได้นะ ต๋อนนี้ไลฟ์สดไปเจียงใหม่อยู่ แม่ดูมันเจ๊จ้าง เพราะว่าจะหื้อลูกหื้อหลานเข้าหื้อกับไอ้ตั๋วนั้นน่ะ ก็มันเก่งนะ เออ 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 มันเยียะได้หมดอะแม่ ก็กั๋วว่าแม่จะเยียะฮู้คิงเด้อ ไป อ๋อ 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 เต็กนั่นเต็กนี่จะยุ่ง จะบอกหื้อเขาว่าหื้อเข้าธนาคาร หื้อจะโอนตังค์เขาก็กั๋วอัน ไปกดผิดกดถูก มันต้อง หื้อเยียะหยังสักอย่าง เจ้า เจ้า กั๋วหลงๆ ลืมๆ เจ้าแม่ เจ้า ก็เป๋นห่วงนะว่า เอ๊ะ เป๋นอะหยัง แบบความจริงน่าจะออกตี้อันไลน์พ่องว่า บ่าเดี่ยวนี้อยู่ตั๊ดไหน อย่างทุกวันก็บ่หันออก แม่ว่าบ่าล่างเป๋นหยังกายนะ เจ้า บ่มีแล้ว ไลน์บ่มีล่ะ ในไลน์เฮาก็บ่มีนะ โอ้ ไลน์กลุ่มได้บอกกำเตื้อล่ะ เจ้า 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 ถ้าจะบอกนะ บอกเขาเหีย เขาไถ่เซาะหานั่นน่ะนะ เจ้า เจ้า เดี๋ยวจะแจ้งไปในไลน์กลุ่มเน่อ เจ้า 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 บอกเหีย เขาไถ่จะเซาะหา เดี๋ยวอย่านอนบ่หลับอีกเป๋นผีบ้ามันนะ สาธุ สาธุ เจ้า เจ้า ขอบคุณแม่เน่อ เจ้า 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 ไหว้สาเจ้า สาธุ สาธุเจ้า โยมแม่เล็กปาวลีจากลำปางเน่อ ศรัทธาญาติโยม อ้าว ศรัทธาอี่ป้ออี่แม่ใผสะดวกก็โทรมาอู้มาจ๋ากั๋นเน่อ ปี้น้องตางเจียงใหม่ องค์ขะโหลงในเมืองเจียงใหม่เนาะ ตี้ฟังสถานีวิทยุ 104.50 เมกะเฮิรตซ์ วัดฝายหิน ซึ่งครูบาอาจ๋ารย์ต้านพระครูสมุห์วิศวัตร วรกิจโจ ได้เมตตาเกาะสัญญาณเชื่อมสัญญาณจากไลฟ์สดจากจังหวัดพัทลุงนะ ซึ่งอาตมาภาพได้มาเดินธรรมยาตราเพื่อการศึกษา ออกจากอำเภอหาดใหญ่มาตั้งแต่วันตี้ 23 เนาะ วันนี้วันตี้ 28 เจริญปอนแม่อ้วน พระเจ้าค่ะ ฟังอยู่เน่อ เจ้า เสียงชัดเจนดีก่อ เจ้า ฝ่ายเห็นชัดเจนดีเจ้า เออ ฝ่ายเห็นชัดเจนดีเนาะ เจ้า ทางลำปางก็ถ้าได้ยินอยู่เนาะ ลำปางพอดีอันละอ่อนเขาอันบ่ได้อันเชื่อมสัญญาณสักกำ เขาบ่ฮู้ว่าเฮาออกรายก๋านอยู่ เขาอัน เขาถ้าจะมีธุระ อ๋อ ท่านออกเหรอ เจ้า เออ มาเปิดเมื่อไหร่ดู พอดีทางดอสเตอร์เปิ้นถ่ายทอดเนาะ อ๋อ เจ้าแม่ เออ ไหลมาจากท่านพอดี อ๋อ เจ้า แล้วท่านเดินทางปลอดภัยเนอะ เจ้าแม่ ขอบคุณแม่นักๆ เจ้า ขอบคุณอี่แม่นักๆ เด้อ เจ้า มีโอ ท่านเดินใส่รองเท้าก่อ ใส่ก่าแม่ ต๋อนฮ้อนๆ ใส่บ่ได้อะ สุกหมดอะ โอ้ ดินมันฮ้อนเนาะ เจ้า มันอันเป๋นอันตางลาดยาง บ่าเดี่ยวมันฮ้อน ฮ้อนก็ฮ้อนเนาะ โล่ง เจ้า เจ้า เออ เปิดสัก 10 โมง 11 โมง พอถ้ามันฮ้อนระอุแล้วก็ใส่รองเท้า วันนี้ท่านพักตี้ไหน พักอันตี้จุดพักรถของอันดอยบน ขึ้นมาบนดอยพี้นี่แหม อันจังหวัดพัทลุงกับจังหวัดตรัง ตางปู๊นก็บ่ฮ้อนเนาะ ตางเพก็ถือว่าอากาศดีนะ อากาศฮ้อนนึ่ง แต่ว่ามันก็ บ่าเดี่ยวนี้อยู่ตางบนดอยเนาะ เหมือนกับอยู่บนดอยอินทนนท์บ้านเฮากะ อากาศเย็นสบาย มีต้นไม้เนาะ เจ้าแม่ มีต้น ท่านจะกลับเมื่อใดอะ กลับวันตี้ 10 แม่ วันตี้ 10 ก็กลับไปลำปาง เออ วันตี้ 11 กลับไปลำปาง ไปเดินตี้ลำปางแหมเดือนนึ่ง นี่เดินตลอดนะ เหมือนอยู่เมืองฝางเนาะ ฮะ เมืองฝางนี่คนฮับส่งเนาะ เออ เจ้า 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 ตางเพเดินตลอด เจ้า ท่านนี่แข็งแรงขึ้นเนาะ เจ้าแม่ จะได้ลดความอ้วนลงพ่อง เพราะว่าตี้ผ่านมามันบ่ได้ออกก๋ำลังก๋าย เจ้า แต่คือขอท่านเจริญ เจริญเลย เออ เดินวันค่ำวันค่ำก็ลดลงพ่องก่อนนะแม่ บ่อิดก่อท่าน มัน เฮาเดินเรื่อยๆ เนาะ เฮาบ่ได้สปีดนักแม่ เฮาเดินไปเรื่อยๆ เดินเอาจังหวะหัวใจ๋ว่า ถ้าเดินเร็วมันอันหายใจ๋มันจะอิดเนาะแม่เนาะ เดินหมอกหายใจ๋สะดวกเนี่ย สบาย สบาย ไปเรื่อย ๆ ต๋ามสบายเนาะ ต๋ามสบาย เดินบ่ได้เกร็ง บ่ได้อัน บ่ได้หีบฝั่งว่าจะต้องได้ระยะทางเต้าใดเต้าใด กูเตื้อจะปี๋และปี๋ก่อนๆ นี่เดินวันนึ่ง 24 25 กิโล ปี๋นี้เดินได้ 18 19 กิโลเนี่ย บ่ได้พัง เจ้า สาธุนะแม่เนาะ ขอบคุณแม่หลายๆ เจ้า บุญฮักษา เจ้า ก็จะหายเนาะ สาธุเจ้า ขอบคุณ ขอบคุณเจ้า แม่อวนสันกำแปง เจ้า สาธุ สาธุ เจริญปอนแม่อ้อย แม่อ้อย โอ้ สาบรับสายบ่ได้กะ ฮัลโหลแม่ เจ้า เออ ลำปางเปิดเพลงละ ฟังเปิดเพลงตั้งแต่ 3 โมงมาละ โอ้ บ่ได้ เออ ใผ บ่ได้ยินเจ้าสักองค์วันนี้ เออ อย่างใด ก็ว่าอัน เออ ก็ว่าอัน ฝนก็บ่ตก ฟ้าก็บ่ฮ้องนี่ โอ้ล่ะ แต่นะ มีก็คนโทรมาแม่ เดี๋ยวนี้ แม่อ้อยจะได้ทันเปิ้นหยังมาออกรายการเนาะ เปิ้นออกเจียงใหม่ปู๊นก้า อันนี้สายเจียงใหม่ปู๊นก้าอะ เจ้า นี่ออกอันตี้วัดฝายหินอยู่แม่ อ๋อ อันนี้สายมาตี้วัดฝายหิน แล้วก็บ้านไอ้ตี้ลำปางนี่ ท่านว่านี่กะ ลำปางนี่ละอ่อนมันถ้าบ่ มันบ่ได้มอนิเตอร์อยู่ต๋อนนี้ หรือว่ามันมีปัญหาตังอัน ตังเครื่อง ตังหยังบ่ฮู้ แต่เจ้านี่เขาไปซ่อมเรื่องแอร์ เรื่องระบบแอร์แล้วนะ มันน่าจะเกี่ยวกั๋น อ๋อ แม่นละ แม่นละ แต่เจ้า แต่เจ้า ตะกี้เนี่ยมันก็มีตั๋วนึ่งก็ พระหยังบ่ฮู้ ตู้หยังบ่ฮู้ แม่ก็บ่ได้ทันที แล้วก็กำเดียวเนาะ ก็นี่ไปเหีย อ๋อ แสดงว่า แสดงว่ามีปัญหาตี้คอมตี้หยังสักอย่างอะแม่ เจ้า เออ เดี๋ยว เดี๋ยวก็ผ่อ เดี๋ยวก็ผ่อ โมอัน กาดโปรโมนั่นก็โทรมาหาแม่ทื่อๆ แหละ แม่ก็บ่ฮู้ได้ว่า บ่ฮู้นะ กับนี่ก็ฟังตั้งเจ้ามาก็มีเพลงนะอะไรอะ เจ้า เจ้า อี่น้องมันนั่นไปอัน ก็สัญญาณไปตางปู๊นน่ะ ตางเจียงใหม่ปู๊นก้าอะ เจ้า เจ้า บ้านเฮาแหลมได้ก็อะ เจ้า จ้า เจ้า แม่ เจ้า สาธุนะแม่เน่อ มีสุขนะเจ้า เจ้า สาธุ ขอบคุณ เอาบางฝ่องวัดฝายหินเน่อ ขอบคุณครูบาอาจ๋ารย์ ต้านอาจ๋ารย์พระครูสมุห์วิศวัตร วรกิจโจ ตี้เมตต๋าเชื่อมสัญญาณไปหื้อ วันนี้ก็บ่มีหยังมาอู้มาจ๋านักเน่อ ศรัทธาญาติโยม ก็ถ้าจะอู้เป๋นนี่ก็จะยาวไปแหมเมาะอีกอะ เดี๋ยวไว้เป๋นต๋อนใหม่ ช่วงอื่นก็แล้วกั๋น จะนำเรื่องเกี่ยวกับชาดกอย่างต่างๆ ของตี้มาในพระไตรปิฎกอะเนาะ มาอู้มาจ๋ามาแบ่งปั๋นกับศรัทธาญาติโยม แต่วันนี้นี่บ่ตันละ เพราะว่าเวลา 19 นาฬิกา 50 นาทีแล้วต๋อนนี้เนาะ ขอบคุณหลายๆ ท่านตี้เปิ้นมาชมมาดูตางเฟซบุ๊กไลฟ์ โยมแม่จิรพันธ์ โมป้อ ตางเวียงป่าเป้า โยมแม่ก็เข้ามาดูตึงวันเนาะ ขอบคุณเน่อโยมแม่เน่อ วันนี้อยู่ตี้บนดอย จุดชมวิวอี้นะ บนดอยตี้บ่าก่อนเปิ้นเป๋นอันร้านค้าเนาะ คนจะแวะเวียนไปมา คนเปิ้นมาบวงสรวงก็หันมาหลายชุดหลายคณะเหมือนกั๋น เจ้าป้อปู่ ศาลปู่ย่า ศาลปู่ย่าเขาพลับพลาอีกอะ มีคนมาถ้าจะได้เลขได้แชร์ได้หยังกั๋น เปิ้นมาจุดอันประทัดตุ้มตำตุ้มตำ เยอะไปหมด แต่มาพักอยู่ตังบนเพ่ก็ปลอดภัยดี ตี้อันจุดชมวิวเนาะ ตังบนนี่เป๋นจุดตี้เปิ้นแป๋งไว้สำหรับชมวิวทิวทัศน์รอบๆ แถวๆ นี้ โยมตี้เปิ้นขายของอยู่ตังลุ่มหั้น เปิ้นบอกว่าอันตังบนปู๊นพักได้ต้านอาจ๋ารย์อี้นะครับ ก็เลยขึ้นมาพักตี้นี่ก็ปลอดภัยดีเนาะ มีศรัทธาปี้น้องจาวบ้านเปิ้นอยู่พักอยู่ในอาคารตังลุ่มปู๊นก็หลายครอบครัวอยู่ หลายครอบครัวอยู่ เปิ้นมาก๊าขายก็ลวดพักอยู่ตี้ตังบนนี่ตวย ศรัทธาอี่ป้ออี่แม่เงียบปิ้งแล้วเนาะ บ่มีใผโทรมาต๋อนนี้ สามจังหวัดระวังฝนจะตกหนักอี้นะ อี่ป้ออี่แม่ตังหลายเน่อ ถ้าอย่างใดเนาะ ใผตี้อยากจะร่วมสนับสนุนโครงก๋านตี้อาตมาทำ ก็คอยฟังข่าวตี้ครูบาอาจ๋ารย์จะจัดกิจกรรม ปี๋นี้ครูบาอาจ๋ารย์เปิ้นแจ้งว่าจะไปหล่อเตียนเข้าวัสสาตี้โรงเรียนบ้านทุ่งโป่ง โรงเรียนบ้านทุ่งโป่งจะมีก๋านประชุมหารือกั๋นในวันตี้ 21 เดือนพฤษภา ถ้าอย่างใดอาตมาภาพจะแจ้งรายละเอียด ถ้ามีโอกาสเนาะ จัดรายก๋านมาตางวัดฝายหินของเฮาก็จะแจ้งหื้อศรัทธาญาติโยมได้ทราบว่าจะมีกิจกรรมในวันตี้เต้าใด กิจกรรมก็คงจะมีขึ้นในวันหลังจากประชุมแล้วนี่น่าจะเป๋นเดือนพฤษภา มิถุนาเนาะ มิถุนาก็จะจัดรายก๋านตี้อัน จัดงานตี้วัดทุ่งโป่ง ถ้าอย่างใด ถ้าอี่ป้ออี่แม่สะดวกก็ไปแอ่วหากั๋นเนาะ ไปแอ่วหากั๋นตี้วัดทุ่งโป่ง เจริญปอนโยมแม่เรนู เจ้า กราบไหว้สาเจ้า อี่แม่ฟังจากวัดฝายหินเนาะ เจ้า ฟัง 104 นะเจ้า อ๋อ 104 ชัดเจนดีเนาะแม่เนาะ เจ้า ชัดเจนดีเจ้า แม่เรนู ชัยวงศ์ เจ้า เจ้า ขอบคุณนักๆ เน่อแม่เน่อ เจ้า อากาศบ้านเฮาก็ฮ้อนอยู่ก้า เจ้า ฮ้อนอยู่เจ้า โอ้ ได้กิ๋นเห็ดถอบตวย เปิ้นก็เขาว่าเห็ดถอบออกนะแม่ โอ้ นี่มันออกกระปุกไปเจ็ดโตกับทางแม่อะ หมู่ลำปูนน่ะ ออกแล้วน่ะ ลังเห็ดถอบอันเหมินน่ะก้า เนาะ เจ้า เออ ลำบากคนเนาะ เจ้าแม่ เออ เป๋นก๋ำลังใจ๋หื้อนะเจ้า เดินทางปลอดภัยนะเจ้า เจ้า ขอบคุณนะแม่เน่อ เจ้า เจ้า แม่เรนู แม่เรนู ชัยวงศ์ แม่เรนู ชัยวงศ์ บ้านร้องเนาะ เอ้า ศรัทธาเน่อ ยังมีเวลาอีกประมาณ 2-3 นาที ถ้าบ่มีใผโทรมาก็จะหื้อฟังเพลงนะ ฟังเพลงพระธุดงค์ อย่าเร็ว ตับมันไม่ดี ฟัง เจริญปอนโยมแม่พวงผกา นมัสก๋านเจ้า ไปไหนนะ ไปจัดเมิน ไปไหนนะ วันนี้นี่อยู่พัทลุงไว้นี่แม่ โอ้ ไปหยังน่ะ เดิน เดิน อย่างนั้นน่ะ เดินธรรมยาตราเพื่อการศึกษา เดินจากหาดใหญ่มาแม่ วันนี้วันตี้ 7 ตี้ 8 แล้วแม่ โอ้ ได้เถิงบ้านเฮาเมื่อใดน่ะ อัน ไปเถิงภูเก็ตก็จะนั่งเครื่องไปลงเจียงใหม่ เถิงภูเก็ตประมาณวันตี้ 11 อี้แม่ ถ้าบ่ได้ฟังต้านไปตี้ไหนไหนเนาะ อ๋อ เจ้า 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 สบายดีเนาะ สบายดี แม่ลอสบายดีก่อ เจ้า เจ้า สบายดี เดินทางด้วยความปลอดภัยเน่อ เจ้า ขอบคุณ ขอบคุณเน่อแม่เน่อ เจ้า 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 ปัสสาวะสีเหลืองผายลมบ่อย ฟังสิ่งที่ครูพูด ฉันมีตับที่ไม่ดีและดื่มเหล้าบ่อยๆ ทำให้บ้าน ปฏิปทาของพระธุดงควัฒน์ครับ อ้าว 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 ของพระธุดงควัฒน์ประการใด หวังว่า อ้าว ศรัทธาญาติโยม ถ้าบ่มีใผโทรมาแล้วเนาะ ก็จะตัดเข้าสู่เพลงสักเพลงเน่อ ก่อนตี้จะลารายก๋าน เอา ขอบคุณกับศรัทธาญาติโยมตี้โทรเข้ามา ตี้โทรเข้ามาหื้อก๋ำลังใจ๋เนาะ กับอาตมาภาพเน่อ ขอขอบคุณทุกท่านทุกคน หลายท่านเนาะ โทรเข้ามาตั้งแต่ชั่วโมงแรก แล้วก็ชั่วโมงตี้สอง อ่ะ เอาเพลงนี้ก่อน เอา ลาศรัทธาญาติโยมไปโดยเพลงพระธุดงค์กั๋นแล้วกั๋นเนาะ สำหรับค่ำคืนนี้ก็ขอความสุขสวัสดีจงมีแก่ศรัทธาญาติโยมเฒ่าแก่อี่ป้ออี่แม่ตี้ติดต๋ามรับฟังรายก๋านสารธรรมยามค่ำ ทุกผู้ทุกท่าน ทุกผู้ทุกคน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง